ลูกไอ้ลูกตาเอาแต่บองลูกเอาแต่บองเหมียนกลางเงี้ยชุบบังลวดม
ตลาดเชียงก็มีนายโอ้โหบ้านจังสับบอมมอนแต่ก็ช่องบ้านต้องต้มยอดแต่ชีรูร้องกันไหนก็ตามมาดัดออกเนียตันโอ้บองกรอนแต่กันไอ้ก็ตาก็ปีปีใบสลักตาปนองบองไอ้ยังมาเต้ายอดแต่ชีบ้านมันทำมาเต้าโต้มาเต้าทองมาเต้าโอโต้ตาเปียรมลูบ้านแต่ออกตามบองบ้านอะไรเยอะมาเมื่อชิมวยนังซีบีกำลังบูนรอยออกเนียตันบองจังสับบอมมอนสับเป็ดฮองตาซีบีกำลังบูนรอยใส่เซรูร้องกันไหนก็ตามมาดัดออกเนียตันบองตำลายเบียร์ตำตาปีปอนเชียงมานะตำลายเบียร์ตรำตายปีปอนเชียงตายนะบ้องรำลวดตรำตายเป็นขายไก่สับหลาตายเอาเจียมวยนังฮองตาซีปีกาแฟตายนะบ้องรูร้องกันในกระซามาตาดอกนี่บ้องบ้ารูร้องกันในกระซามาตาดอกนี่โอ้โหมันแค่บังคับกายบังรำซีไอเล่รำลวดไปต่อชิมนะฮองตาซีปีกำลังบวนรอยเซนเต้รำลวดขายไก่สับตะแลบังจุดมาตกย่ำย่ำแต่ชี้ซีบ้านขายฉับบังมวยมันเตียมเตียมเลยก็มันเตียมเตียมជាមួយនឹងហុងតា CB កំឡុង400តែម្ដងបាទចឹងរੂរមមកឯកសារអត់ទីបងរੂរមមកឯកសារអត់គ្នាបងប្រកាន់តែកាន់ឯកសារគ្រប់2 2 3ស្លឹកតែប៉ុណ្ណោះបងអាចយកមកទៅយកទៅបានស្រាប់បងបងធ្វើការបងគ្រាន់តែកាន់ឯកសារមកតែ3មុខអត្តសញ្ញាណមួយសៀវភៅគ្រួសារមួយចង់ស្លឹកបាប់ខែមួយបងបាទឥឡូវបងចង់មើលមន្តោយបងខ្មិនតែខាងក្រោមបងសេះឡើង200ខ្ញុំជីអេសសេកមើលបាទសេះឲ្យបាន200បង200យកជីអេសសេកមើលចាខ្ញុំស្រីដល់ចិត្តចត់កំរំតបងមនុស្សប្រុសជីដល់ទៅលោសខាដល់កំរំណាសេះឡើង200ខ្ញុំសិនជីអេសសេកជួយបងបាទសេះបាន200មានគាត់នឹងជីអេសសេកជួយបងមើលតាមដងបាទគ្រូរនសេះអរគ្នាបងណាបងសេះម្នាក់មួយបងសេះម្នាក់មួយគាត់នឹងជីអេសសេកជួយបងមើលតាមដងអីបងរកស៊ីអីឯងរកលួបាញ់អត់ជួយមិនហាក់ប្រាក់សបារកលួតែមិនឆាប់បាញ់មានលុយក៏អត់ឆាប់បាញ់មានលទ្ធភាពមកតោះកន្លែងចាប់ពី150សេសេឡើងទៅលើព្រីងរបស់បានបងជួយបងចាមកតោះកន្លែងចាប់ពី150សេសេឡើងទៅលើព្រីងរបស់បានបងជួយបងមិនថាបងធ្វើការអីរកអីរកលួបាញ់ទៅអត់ជួយមិនហាក់ប្រាក់សបារកលួតែមិនឆាប់បាញ់មានលុយក៏អត់ឆាប់បាញ់មានលទ្ធភាពរកលួតែរសាយកាសម្ងាត់ជួយបងសបៃតាញ៉ាឆាត់ខាងបងបងដល់តែថាបងបងទៅបងឆាជុំពេកថាតាមរយៈលេខទូរស័ព្ទអលីឆាជួសស្មាសួរស្រួលឆាមកសុខឆ្នាំ2 2ឆ្នាំ3ទៅចាប់មកម្ដងទៀតបងសៀបាទសៀដល់2ឲ្យយូជាអេសជួយមកមើលកាលាំងប្រាក់100អក្មេងស្រីម្នាក់នេះជួយជួយបងបាទបងអេសិចតម្លៃមកណែបងអេសិចតម្លៃវាត្រឹមតែ5500ដុល្លារតែប៉ុណ្ណឹងបងសេះបាន600សេះបាន200មនុស្សគាត់នឹងជីអេសិចជួយបងមើលតែប៉ុណ្ណឹងបាទសេះបាន200មនុស្សបងសេះបាន200មនុស្សគាត់នឹងជីអេសិចជួយបងមើលតែប៉ុណ្ណឹងបាទអញ្ចឹងសាប់បងមនគាត់ចង់បានម៉ូតូយកជីចង់បានម៉ូតូយកប្រាប្រាស់កុំភ្លេចមួយនឹងហាងប្រាក់សម្បត្តិតែប៉ុណ្ណឹងមិនថាម៉ូតូទៅម៉ូតូធំម៉ូតូអូតូរំលោះបានទាំងអស់តែប៉ុណ្ណឹងបាទអញ្ចឹងរួមរាល់ម្ដាយកសាអ្នកគ្នាបងរួមរាល់ម្ដាយកសាអ្នកគ្នាបងគ្រាន់តែកាន់ឯកសារកូពី2 3ស្លឹកមកអាចយកម៉ូតូយន្តស៊ីបានរយៈពេលមាន1ឆ្នាំ4ឆ្នាំបងជឿមិនថាបងចង់បានអង្ដាស៊ីបងកម្លាំង400បងយក400បងចង់បានទី2បងយកទី2បងចង់បានអេសិចបងយកអេសិចបងសេណាបងបាទ200សេបាន200 200យូជីអេសិចជូនមកបងបាទជីអេសិចជូនមកមើលតាមបង100អជីជូនមកបងទៅមើលសុកសេឡើងបងឡើងជូនអ្នកបងមួយសេអ្នកក្ដីស្រឡាញ់សេអ្នកក្ដីបញ្ចិតសេអ្នកក្ដីរាប់អានចាសេមកសេទៅអត់ព្រោះសេបងជាមួយនឹងអេសិចកម្លាំង600អបងជីជូនមកមើលជីជូនមកមើលតាមបង100ដុល្លារជាងមួយខែ100ដុល្លារជាងបងបងធ្វើការសំឡងបងជាអ្នកអនាម័យបងជាសន្តិសុខបងជាគ្រូបង្រៀនបងជាមនីបងជាអ្នកមានពេលអត់រកលួបានទាំងអស់ជាមិនថាប្រាក់សម្បត្តិបាទរំលួបានទាំងអស់តាមបងបងចង់កតោចង់ជិះជីបានមួយខែចាប់បងអើយបងប្អូនអ្នករស់ស៊ីលក់ដោបានតាមអនឡាញលក់ត្រីលក់បន្លែលក់ខាលក់ស្បែកជើងរត់ផាសែបរត់ដល់បៃលក់ឲ្យលក់ទៅឲ្យតែបងលក់ឲ្យតែបងមានកាមានច្បាស់លាស់មកប្រមោះច្បាស់លាស់បងចង់កតោខ្ញុំយកទៅជិះជីបានមួយខែចាប់បងអើយចាសរ៉ែអេសិចឲ្យមកអូនបាទសរ៉ែអេសិចឲ្យមកជីអេសិច
บ้าจังสับปมอติกอช่องบ้านโตยชีช่องบ้านโตยปราปรากรมเพลงจมูกหนึ่งห้างประสบัติแต้มบองบองแซ่บานปีรอยมิวบองแซ่บานปีรอยมิวกอดตั้งชีแอร์เซจูบอมเมินแต้มบองกอดตั้งชีแอร์เซกำลังประมุ่ยรอยออชูบอมเมินแต้มบองสไลก็ชีบานเพราะก็ชีบานได้บองบ้าสไลก็ชีบานเพราะก็ชีบานได้แซ่บานปีรอยออกในบองเซ่บานปีรอยออกเนี่ยนึกว่าจะดำอยู่ที่บองนึกว่าจะดำอยู่บองบองแซมแต่โมยบองบองแซมแต่โมยกอดตั้งชีแอร์เซจูบอมเมินแต้มบองอะไรบานปีรอยอยู่บองกอดชีแอร์เซจูบอมเมินแต้มบองโอ้แสบอีกบัดบ้าเซ่บานปีรอยอยู่กอดตั้งชีแอร์เซจูบอมเมินแต้มบองบ้าจังกูรองไต่ซ้ำต่อที่บองมันทาบองจองบานซีบีบองเดี๋ยวซีบีมันทาบองจองบานแอร์เซ็ตบองเดี๋ยวแอร์เซ็ตบองกรอนแต่การไอกระซาก็ปีปีใบสลักบองอายเยอะมาโตเยอะแต่ชีบ้านเยอะแต่ชีบ้านบ้าเยอะแต่ชีจีบ้านมาขายจำโยเลยมาบองเจตายบองรูรองการไอกระซามาต่อเทียจุ่มเหมือนห้างประสบัติตายบองจ้ามาหาแอร์เซ็ตกำลังประมวยรอยอ้อจ้าเจี๊ยบมวยหนังจ้ามาหาแอร์เซ็ตกำลังประมวยรอยอ้อยอมเจจุ่มบองจ้าสไลก่อนชีบ้านเพราะก่อนชีบ้านบาสเรย์ก็ชีบานปลอกก็ชีบานแต่บองอะไรยังเงี้ยมาเมื่อจมวยนังยามเฮอาเซตแอมนะบองจังสับบอมอนได้ใส่มาเพิ่มมาต่อท่อมมาต่อได้มีกำลังคลั่งกลมพลิกมือนังชันกับสปาร์ตันบองบ้าจูรอจะรอจูรอเอาหงบ้ามวยมวยปีปีอ๋อไปใบมันอะไรด้วยอ่าปีไอ้มวยปีไอ้มวยบ้าอ้าเสียหายไหนเสียหายไหนบองเสียหายไหนบ้ามันตอนเสียจังติดเสียสมบัตินะจังติดเสียสมบองมวยร้อยดอลลาร์ชิมวยนางแอร์เซ็ตตามเหรอบ้องแอร์เซ็ตยกแต่ชิบานเชี่ยมประเภทมันโตมันตักมาปิดสก๊อตแกมันตัวปลาในสก๊อตไม้ปลาเชี่ยมเทมโตมันโตกระดาษปุ่นออริจินอลฟรีทัวร์บ้านมาบอชิมบ้องเซอออนมาเนี่ยมวยร่มลวกมวยไทยมวยร้อยดอลลาร์เชียงมันแทบมองทัวร์กายมองรักสีไอร่มลูกบ้านต่างร่มลูกบ้านต่างออกตามเหรอบ้องอัดประกันมองระวังบ้องมันประกันเถาบองทัวร์กายอัดประกันเถาบองรักสีไอสำคัญเอาแต่บอมีกลางเงินชิบังล้วนมักกรอบบอชิบังล้วนบ้องยกมาโตยกจีย้อนแต่เจ๊ที่บ้านมาแค่ฉับของรถที่บ้านมาคายจังอยู่ว่าบาปี้อะไรพ่อยบาปี้ร้อยแบบไฟอ่ะหรอบาจังสับอะไรยังมาเมย์ชิมวยนางยามาให้อาเซ็ตตามบองจังสับประมวลคอสับเพชรยามาให้อาเซ็ตรูรวงกันไหนก็ตามมาด่าตอกเนี้ยตามบองบาถ้ามาต้องเชื่อมันละอ้อละอ้อรื้อมันละอ้อบองสตาร์ทแต่สไลด์ก็ต้องให้ขาละอ้อมาโกงเชื่อมละอ้อมันละอ้อมาโตหางประสบการณ์เกือบเชื่อมประเภทบาจ้องเมิมต่อไอเด็ดขมันต่อเทียตามด้วยอะไรอย่างบาปีเซ็ตคลังมันแต่ชื่อมวยนางยามแห่เซ็ตซารีส้มประปีกือเชี่ยประเภทมันโตกระดับพ้นบงกือเชี่ยประเภทมันโตกระดับพ้นลวดจูงบงตรำตายปรำปอมปรำรอยดลาตามบงรมลวดตรำตายมันไข่มันรอยเชียงที่บงมวยไข่มันรอยเชียงชื่อมวยนางยามแห่เซ็ตตามนะบงบาฟรีบานบางเบาจูงบงติดตามบงบารูรองกันไอกระซามันด่าต่อเนี่ยบงกรอนแต่การไอกระซาปีมกซับบงบอลในละซีบองกรอนแต่การไอกระซามอตบใบมกซับบองบอลมือกาบองรำลวดรำใต้เหมือนทายรอยชื่นจีมวยนางยามาเฮสเซ็ตบองรูรองการไอกระซามดาดอกที่บองจีบเอ็ดมินแต่บองจีบเอ็ดมินมันนะจีบเอ็ดมินบองเซ็ตบุญน้อยบองจุดชาโจ้เพย์บองเซ็ตบุญน้อยบองจุดชาโจ้เพย์เซ็ตแบบพ่อบองจุดชาโจ้เพย์ต่างออกตาบีบองเซ่บางใบรอยมีสมองบ้าเซ่บางใบรอยสมองโอ้บางใบรอยมาเซ่เซ่ลังใบอ่ะจีออซีมันบ้าใบอ่ะฮะบองใบอ่ะฮะจีเคตำดุกออซีจูบอมเมอร์ตันบองมาใบอ่ะฮะบองใบอ่ะฮะจีเคจำดุกออซีจูบอมเมอร์ตันบองบองจำดุกออซีบ้าตามมาแล้วบองบองบ้าจำบองบองแต่จีได้ชุมมันจ้ามาหาแอร์เซ็ตกำลังปรับมวยรอยอ้อร่มลวดมวยไทยมวยร้อนแต่ละเชียงมันทำบองทัวร์กายบองร่มลูกบ้านต่างออกตามบองฉันยอมใส่ตัวจีการชดกำลังแต่บองมันเพิ่มโอ้ยจีดังลอยดังกำลังน้ำบองบองจีมาดังแอร์ดังกำลังน้ำบองบองบ้าร้อยแต่ละเชียงมวยร้อยดอลลาร์เชียงบองเสียบะร้อยดอลลาร์เชียงจีแอสเซ็ตจุ่มบอมเมอร์ตันบองเสียบะบุญร้อยบองบุญร้อยบองออสเซียหลังบุญหน่อยซันบุญหน่อยซันบองบุญหน่อยซันบองนึกว่าตัดดาวมันอยู่ที่บองนึกว่าตัดดาวมันอยู่ที่บองก้อนหนึ่งจีเคตำดุกออซี่จุ่มบอมเมอร์ตันบองบาโจแซมแต่บุญซันบองแซมแต่บุญซันบองบอมเมียนยามไฮแอสแอร์วอนบองยามไฮแอร์วอนบองเชื่อชาโจไพบองบองช่วยชาโจไพตันบองบ้าเสียบะบุญร้อยซันบองเซ่บ้านมรบูนรอยสันบองกอดตั้งชีเคตำดุกออซีชูบอมเมอร์ตามหรือบองบ้าไม่ยุ่งไปอยู่ชั้นบนบ้านนั่งไงบางบูนรอยบองบูนรอยบองกอดตั้งชีเคตำดุกออซีชูบอมเมอร์ตามหรือบองบ้านควาตัมปอมอยู่ที่บองนึกควาตัมปอมอยู่ที่บองอะไรบ้านบูนรอยบองบ้านบูนรอยบองก็ช่องนับเรียบบองรบูนยันสบากัน
บ้านจังสาบมอนก็จองดักเพียบบองโลชิมวนสากรรมบองเตาหางประสมบัติบองกรอนตะการไอกระซาก็ปีปีใบสักตายพนมบองอายอมมาเตาเยอะที่บ้านบองกรอนตะการไอกระซาเมอตะใบมุกสับบองบอนถุยก้าอาตาสิบันมวยเสียวเพลครัวซามวยจองสลักปับขายมวยบองกรอนตะการไอกระซาเมอตะปีมุกอาตาสิบันมวยนั่งเสียวเพลครัวซามวยบองบ้าอะไรก็ชิชูบอมเบอร์ตายน้องเชียร์มวยนังเคทอ่ำดุงออซีออซีบ้ากำลังปีรอยเซเซบ้ากำลังปีรอยเซเซตันบงมาคายกายสับหลาบังยับมาตั้งยังยับแต่ชิชิบ้านมาคายจับบงจีบมามาคายจำโยเลยมาบงเคบงปีเซคลามาเต้นอัดประกันการเงียบงอัดประกันการเงียบงอัดประกันมกระบองบงอัดประกันมกระบองบงมันประกันขับบงรอซีไอมันไอรมลูกบ้านอ๋อรมลูกบ้านอ๋อตันบงบ้าโอ้ควาตะไปอยู่ที่500อยู่บ้องโอ้โห500อยู่ตามบ้องโอ้ยบ้าชาโจเพชชาโจเพชคอตามเลยชาซัวชาซัวนะบ้องเคยยังหมดสไลก็ชีบ้านเพราะก็ชีได้ก็บ้านได้สมัยนี้บัดกันไว้ไปวนวนน่ะล่ะมาติงกับโตริมนี่เหมือนกันเนี่ยชอบเหมือนมกตะบอกต้องเคลื่อนบ้องชอบกับโตอยู่ที่จะโอ้สัวชีคลางบัดสัวชีเหมือนแต่บ้องจังสับประมวลสายสายประเภทมันโตทมเคตำดุกออซีดวงรองการไหนกระซามดาดอกที่บ้องกำลังปีรอยใส่ใส่จีเตอร์เมียนพาสอกเพียบเหมือนเดิมรูรองการไหนกระซามดาดอกที่บ้องรูรองการไหนกระซามดาดอกที่ตาหนูบ้องป้าป้ามันโตนั่งตำไลมาหนูบ้องเลยตำไลเวียดตรำตายป้าตำไลเวียดตรำตายและตกสันบ้องตรำตายบ้องตรำตายตรำรอบรอบกันสับตะลาจีมวยนักเคตำดุกออซีบ้องรอบรอบมูไรฮาลังแต่บางบานแต้มนะบ้องอัดประกันการยีบ้องบ้าอัดประกันการยีบ้องอัดประกันมกระบบ้องก็บ้องยอมมาเตาโยตชีบานแต้มนะบ้องบ้าสมเมอร์เซนมาป้อนเซนมาป้อนบ้องช่วยชาโจไพบ้องเซนมาป้อนบ้องช่วยชาโจไพบ้องบ้าแล้วแซ่บ้านประมวยร้อยแต้มนะบ้องแซ่บ้านประมวยร้อยแต้มนะบ้องบ้าหวยไข่90ดอลลาร์ชั่วโมง90ดอลลาร์บ้องบ้าอัดประกันได้ถอดอัดประกันกันอย่าบ้องเอ้อัดประกันมกระบอบ้องเอ้มันประกันตะบ้องทั่วกายเอ้อัดประกันตะบ้องรัสเซียเอ้สไลด์พร้อมชีบ้านตะออกบ้าสไลด์พร้อมชีบ้านตะออกตามน้องมันประกันกันอย่าบ้องมันประกันมกระบอบ้องประกันไข่บ้องจับปี150ดอลลาร์ลังเตยอายุจับปี18ឆ្នាំลังเตยดักเพียบ้องลูกบ้านตะออกตามน้องซีบีออกกันลัง600อองบ้าเสียสนาบ้อง600มิวก้อนตั้งชี้จูบบะเมอร์ตันบ้อง600มิวก้อนตั้งชี้จูบบะเมอร์ตันบ้องบ้าแอสเซ็ตบ้องแอสเซ็ตจำไรเวทจำตาย5,500ดอลลาร์บ้องบ้า5,500เชื่องตักเชื่องเลื่อนเชื่องได้เชื่องมาสนิทจักบ้องบางอ๋อจำติงหลุดจักบ้องหลุดบางอ๋อแพร่จำนำบ้องร้อยห้าล้านจักบ้องบางเมียไปและขันสนับกับบ้องเริ่มและขันตีมวยอันเมียลอยก็อันเมียแหละที่อันเมียตัวประจำจำปีเหมือนไงบ้างมาโตและขันตีปีบอกเมียลอยโจรมันบอกหวยร้อยตังปะร้อยบ้าเคทอําดุงนี่บ้องช่วยชาจุกไปบ้องตะไลเวียดตรำตายบ้าตะไลเวียดตรำตายบ้องมาบ้าตะมานบ้องไลเวียดตรำตายเตี้ยแต่ขอจะเกียนแต่ขอจะรบลงแพ้90ดอลลาร์บ้องชายตะไลบ่ซั่น2,000ดอลลาร์กระแทกตายปะน้องชาจุกไปกับบ้องบ้า2,000ดอลลาร์กระแทกตายบ้องชาจุกไปบ้องยอดจะชีบานตามนะบ้องชีบานมาคายจับบ้องเลยชีบานมาคายจับยอดเลยบ้องเคบ้องอดเมียนรวยก็อดเมียนนาทีสไลซีบอ้อมเนี่ยยอดเลยบ้าซีซีบีทำลายมาในบ้องซีบีกำลังบูนรอยแต่พระองค์ชีมันทำลายเวียดตรำตายปีป้อนหลากระตายนะบ้องปีป้อนหลากระตายนะบ้องบ้าบ้องเสียบานประมวยรอยอยู่ซะบ้องในคว้าตาหมอภัยอยู่เชียงบ้องในคว้าตาตาประใบอยู่บ้องในคว้าตาตาประใบอยู่บ้องบ้านประมวยรอยบ้านประมวยรอยก็ต้องชีซีบอ้อมชูบอ้อมมือตามนะบ้องบ้าบ่าอคนเฉิมแม่นแต่บ้องเอาเลยบ้องเมียนแต่มาเรียมไตตอกเลิกสุเปียอคนบ้องอ้นทั้งอคนี้อคนเฉิมแม่นแต่มาบ้องบ่าอะไรยังซ้ำ
บ้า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 ป้าโอ้ยเก่งๆสะชัดบองสะชัดบองสันในบองสะชัดจูบองเต้บองป้าจังเกิดเธอเป็นยารามชูบองอะบองปันเรียรามชูบองแต่มนะบองป้ามวยไทยมวยร้อยแต่ละเชียงมวยร้อยแต่ละเชียงแต่มน้องจีมวยดังซีบอบองอ้อกำลังแปรมวยร้อยอ้อยกแต่จีบ้านแค่จับบองจีบ้านมาใครจำยอดลอยมาบองเกย์แต่มนะบองมันเตรียมเตี๊ยตรอบมันจำก็บองเยอะมาโตเยอะแต่จีบานตายเหมือนกันบองมาโตทมมาโตออโต้มาโตดาเล็กมาโตชิกาเล็กร่มลูกบานต่างออฟตายเหมือนกันบองเสื้อต่างไพ่ป้าเมียต่างออฟตายเหมือนกันบองโอ้ป้าแล้วเยอะมาโมยจีมวยดังซีบอกำลังแปลมวยเราออตายเหมือนกันบองคือเชี่ยประเภทมาโตกระตับบนมันบานกำลังมารอตั้งมารอแบบไพ่บองอาสังแผลสังแผลมันสมามาโตที่มวยอาสังปรามาสมามาโตหนึ่งมวยบองกำลังแปรมวยร้อยอ้อบ้ากำลังแปรมวยร้อยอ้อฟรีเบอร์บานตะโกนฟรีบานตะโกนจูบองมันเตะบองบานมันโตนั่นตำไรมันได้บองใส่ปีบนยังลูกประมวยปอนเชียงปีบนประมวยปอนเชียงแม่ไรยังประชดตะไรชูนโอ้ประชดตะไรชูนเดียร์มันโตนี่มันจั่งมันจั่งมันโตชิบดอกลูกบ้านมันจั่งโตคือบองใส่ตามน้องบองแปรมวันแปรมร้อยแปรมปอมแปรมร้อยเจ็บบองโอ้โหแปรมปอมแปรมร้อยบองชาโตเพชรคอตามเลยจุดป้าชาโตเพ็งคอตามได้ดูซับไปเลยนี่แต้มน้องเชียร์มวยนั่งซีบอ้อกำลังประมวยรอคือเชียร์ประเภทมาโตกระดับบนมาโตแต่มาปีกองถนนจูมบุลุจูมบองตรำตายปรำปวนปรำรอดลาตายปะทบงป้าปรำปวนปรำรอดลาบงรำนวดตรำตายมันคายมรอยเชียงแต้มบงมวยคายมรอยเชียงเชียร์มวยนั่งซีบอ้อนั่งแต้มบงป้าป้าเอ็ดยาบงเอ็ดยาตำลายเวียตรำตายสายเชียงบงเอ็ดยาสายเชียงซีบีอ้อบ้านมันทาบองทัวกาโรงเช็คบองทัวกาสำนักบองชินอาณาไม้ส้นติสักครู่บองเรียนมาเลยแต่เฮียนไปอำรบลัวบานอ้อประชุมโนบองอร่อยฮาลังเตอร์บองบองบานเลยจ้าชาสัวเตสัวสวยอ้ออักกับโนสวยดัดกับไว้แต่ขีดน้ำในใจในขนมตาลายชาวบองยกไอ้ตามดักเบียดบองระบุทหารจงบ้าขอส่งใบใต้หมวยบ้านหมวยเวียบองใบดักเบียดบองระบุทหารจงกับบานได้บองชาสัวโอ้ยโอ้โหสหามันแดนตายน้องบองชีมวยน้องทองตาบองซีบอกำลังประมวยรออตายน้องบองบ้าจังบองจังเบอร์มันโตน้ำมวยบองคำมันในขังเขาบองจีแต่แซมโตน้องกาลายจูบองมือตายน้องบองบ้าเมียนแซมมาป้อนน้องบองแซมมาป้อนเมียนมาหน้าบองช่วยชาโจ้เพย์บองแซมมาป้อนบองช่วยชาโจ้เพย์เอ็กแอร์เมียนมาหน้าเอ็กแอร์เมียนเอ็กแอร์ทำลายเวียดนามตายสายชีบองบ้าตับอยู่อสายปูนเลยบองช่วยชาโจ้เพย์ตายน้องบองบ้าซีบีกำลังร้อยห้าซีบีกำลังบูร้อยเมียต่างออกตามหรือว่าเชียร์มวยนางหางประสบัติได้ลุ้นตามโตเซนเซนเชียร์ประเภทมาโตออริจินอลเชียร์ประเภทมาโตกระมังหรือจุ่มบอมตังไฮหางประสบัติในจุ่มบอมตังเทียตามหรือว่าบ้าอะไรบ้องจะมาเคตามดุงกับว่าบ่อยหรือบ้องฟรีบันบางบอลจุ่มบอมมวยเทียตามหรือบ้องบ้าเอาไว้ในบ้องช่างมันคือก้อนเพียงนั่งบ้าบอกเชิญเลยจงหักขยมเชียร์จงเลยตีมวยมัดเอาบอกข้อบำน้องขาดเป้ไปเลยส่งไปใต้ป่วยวิ่งในตีแต่บอกเชียร์เชิญจงหักโอนนายมอสไลมาโตในเจอแต่ต้องยำเชียร์จงบนนักแข่งอัมยุกมวยบอลปรับไปร้อยในลาชุนเทียวเมืองใช่ชิคุณมาบนเมื่อแต่ซีบีกาแฟเมียนมาหน้าซีบีกาแฟเมียนบงตำลายเวียตรำตายบ้าตำลายเวียตรำตายปีปอนเชียงเต็มนะปีปอนเชียงตายเป็นบงเชียงมวยนังซีบีกำลังพูนรอยตายเป็นบงอะไรเยอะหมกเมื่อบางห้างเชียงมวยนังเคทอัมดุกมวยป้อมปรำใบรอยตลาดบงบ้ามวยป้อมปรำใบตลาดบงบงนาโมมดบานมดบงนาโมคอยจำกราวตายเป็นบงเชียงมวยนังเคทอัมดุกกำลังปีรอยใส่เซ่คือเชียงประเพณมาโตกระบอกคำหุ่นช่ำมาโตดักกระมดมีจูบอมตาไม้ห้างปรับมาถึงจูบอมตามเพียงตามบงป้ามาป้อนใบย้อยมาป้อนใบย้อยบงมาป้อนใบย้อยมาป้อนใบย้อยมาป้อนใบย้อยเชี่ยมวยเคตำดุงมาป้อนแบบใบย้อยบงมาคายหกสับลาบง
บ้านมวยค่ายตรำตายมาไพ่บุญมวยบ้องมาค่ายมาไพ่บุญมวยเชี่ยมวยนั่งเคสอัมดุกกำลังปีรอยใส่ใส่ซารีโซนมาบุญบ้องบ้ารูปร่างกันในกระซ่ามาดอกที่บ้องซาดมาบ้องซาดมาโยนดอกที่บ้องซาดมาโยนออกขี้ตาบ้องบ้ามันโตสินบ้องโอตรีจอมตามน้องบ้องย่องจ้องโปรโมชั่นจุ๋มบ้องจ้องโปรโมชั่นจุ๋มบ้องบ้องชาโจ้ไข่คอตามอย่าเล่นจุ๋มซ่าแบบนี้ลวกน้ำลายปีใส่จุ๋มบ้องตามน้องบ้องบ้องชาสู้บ้องแต่สู้โอ้ยสู้เอาหางน้องสู้ได้ไวอยากเชื่อมใจบ้องจกไอ้กระซ่ามาเปียบ้องระบุชุมทางจ้องบ้าเข้าซับไปตามมาหางเปียบ้องไปดักเปียบ้องระบุชุมทางจ้องประมาณนี้บ้าบ้องจ้องมาแล้วหางเขียวแซ่บเทียบเทียบเขียวซับไปตามแบบนี้บ้องไปดักเปียบ้องระบุชุมทางจ้องประมาณนี้บ้องจ้องได้เพิ่มไปหน่อยจริงจุดบางเบิร์ดออกแม็กซ์ซอฟต์ไฟตลายเริ่มวนดับเชื่อมไฟสตางค์ตามโตร่มรักป่วยหายหกมาเจียวป่วยหนังแม็กซ์ซอฟต์ไฟมักหายหกมักหายชักมักหายแปดมักหายเก้ามักหายมาร้อยตามสมรรถเทียบเราบ้องดักเบี้ยจวกบ้องมาเริ่มมาโตที่บ้องมาจิ้มโตตีตังบ้องแต่นาแต่บ้องตีตังได้เหมือนดาวเพลย์พลูโอนไซจีฮาวฮังโอนชิบุประสมันมันหนังหลายมอเตตามรอยยันเล่นจุดซักเดือดโอนนอนเดือดรังหรือก่อชาโจเพ็กบ้าออตาปรามบองออตาปรามบองช่วยเสียสมองบองช่วยเสียสมองก้อนต้องชี้ออตาปรามจูงบองมือตายหมดบองบ้าเมียนบีอัมดับอยู่บองบีอัมดับอยู่เมียนบองช่วยชาจบไปบองในโซมาไปรมลวดตรำตายมาขายทองสับหลาตายปะต่างบองบ้าเมื่อเมินใบปอนบองโอ้ยมาเมื่อบุญปอนเชี่ยมวยในบีอัมดับอยู่ตายหมดบองบ้าจังสับประมวลในก้อนจังเมื่อมตอนในมวยบองไอ้ขมันในทางกลางบ้านบองโอ้หนุ่มที่แท้ตามตกน้องกาลายจูบองมือตายหมดบองมันทำตกต้นมันตกทองโอ้ชีตออกตายหมดบองบ้าจังสับประมวลในสายเพชรเทดุกดูรังการในตามดอกที่บองเชี่ยมวยในเทดุกดำลายเวียนกำตายมาควบระเบิดรอยจะบองมวยควบตามใบรอยแต่ละจีมวยในเทดุกรมรู้ตรำตายมาคายห้องสมรานบองบาซีบีมร้อยห้าโซมาไพ่เหมือนบองซีบีมร้อยห้าเมียนตาโซดับประมาณใบเกือบเชียร์ประเพณีมาโตกระดับปุ่นบองซีบอกกำลังประมวยรออ้อดำลายบีตรำตายประมวยปอนเชียงตายเนาะรมรู้จูงบองตรำตายรมรู้จูงบองตรำตายมาคายร้อยเชียงบองอะไรเยอะมาบองบ้าโอ้ฉลามบองมวยปรามปอนปรามร้อยจีบองบ้าอะไรเยอะมาบองห้างจีมวยตรงไหนย่ามห้าอ้อดับประมาณตายบองบ้ารมบองมวยคายตรำตายกลายสับตลาบองจีบ้านมาคายจำโยนเลยหมอบองคีบ้องวันคาบ้องทัวร์การงจักทัวร์การสำนังเจียเนี่ยอะไรไหมเจียครูบังเรียนเจียบริเจียแต่เฮียนไปอ่ำรวมลูกบ้านต่างออกตามเดี๋ยวบ้องบ้องการไอ้กระซ่าไปมกบ้องทัวร์การอัตตาสิมันมวยเซียวเพิร์ครัวซามวยจ้องสลักบาปขายมวยบ้องการไอ้กระซ่าปีมกบ้องรถดีอัตตาสิมันมวยนั่งเสือเพิร์ครัวซามวยตายไปเดี๋ยวบ้องก็ปีเอาของเราทอดชมลองให้บ้องจ้องแต่แต่วยแต่บ้องบ้าจังสับประมวลสาเพนยามหาออดับรัมรูรวงกันเอกสารมาดาดออกเคลียร์ตามดวงจีมวยนักออดับรัมสายรีโซนดับรังใบกือเชียประเพณบองกือเชียประเพณมาโตแต่มาปีกองคนละมาโตกระดาบนมาจีกือเชียประเพณมาโตสรีกาเรียงตามดวงลุ่ยชูบองตรำตายสามเชียงตายประเพณบองบาสามสางบองนะสามสางบองจีมวยนักออดับรัมตามบองทะเนียจูมองอย่าเปปีชนำไทม์ชูบองปอมกเตียวตามดวงบาไทม์ชูบองปอมกบองดุกใบอากาศหักเข้ามาแต่บองบ้าชาโจเพย์ตามเดี๋ยวบ้องอยากยามฮามซาบองเหมือนไข่มาเดี๋ยวบ้องจะสับหลาบ้องจะสับหลาจมวยนันยามฮามซาตามเดี๋ยวบ้องซารีสนามนาเดี๋ยวบ้องบ้าออดับพรำซารีโซนดับพรำใบบ้องซารีโซนดับพรำใบคือเจี๊ยบประเภทมาโตกายเรียงคือเจี๊ยบประเภทมาโตกายเรียงบ้องมาโตกระดาปนลุจูบ้องตรำตายสามสางตายเป็นเดี๋ยวบ้องบ้าบ้องตะดาเราเมื่อบ้องบ้องตะดาเราเมื่อน่ะเมียนน่ะเอลอยบ้องตายสางเดี๋ยวบ้องบันใต้ห้างปราศบัตลุอ้อยบ้องตรำตายสามสางตายเป็นเดี๋ยวบ้องรมลูตรำตายมาคายกายสับลาบองกายสับลาจีมวยนางออตับรำตายเดี๋ยวบองบ้าจังสับประมวลแต่ก็จังเคยมันโตหนามวยบองไอ้ขมันในคางครองบ้านโป้หนุ่มจีเต้สามโตทางการลายจูบบ่เมื่อตามเดี๋ยวบองบ้าตั้มไรก็ชิมาโตทองมาแน่ปีมอนสไลปะวาจะแขนเอาช่วงถลันบ้องกายสไลสมัยนี้บ่ายจังน่าจะแขนมากยังปะวาลมาร้อยจงไม่ใบมือมาร้อยจงก็มันมีปัญหาไปได้บองจีมวยนำหนุ่มสไลสมัยไรบ้องบ้าจีมาโตทองโตแต่บองแซ่บบอกเฮียนสมัครพี่โรงตามบ้องมันชิมันโตทงซึ่งแต่เนี้ยตกเนื้อเก่าการต้องเอาให้
บ้านมาโตแต่บ้องใส่นั่งชีพประมาณในบ้องให้ดำไล่ปิ้งมาได้บ้องทำโดนไม่ใครมันมาโตนึงการมาโตอ่อดับพรำใส่ริงโซ่ดับพรำไปลู่จูงบ้องตรำตายสามเชียงตายปะนอตรมลู่ตรำตายเหมือนใครไก่สับหลาที่บ้องสามสางบ้านเจ็บมองสามสางตายปะนอมวยไข่ไก่สับหลาจึงมวยนังอ่อดับพรำตายเหมือนบ้องระยะเป็นมีมวยชนะดับบุญชนะเหมือนบ้องชื่อเรื่องตายเหมือนบ้องว่าซีบีโอปีเซ่ดำไล่เวียตรำตายใบปอนตางตายปะนอบ้องซาดีโซ่มาพายบ้องยำจองติงดักมวยบ้องมวยไข่มาในบ้องบ้าบ้องจองติงดักบ้องช่วยชาจูพายบ้องจองติงดักชาจูพายปะโอลวดดำไล่ปีเซ่ชูบ้องตายปะนอบ้องซีบีโอกำลังปรามวยรออดำไล่เวียตรำตายปรามปอนปรามรอยเดือดไหลบ้องจำเมื่อซีบีบุญรอยบ้องซีบีบุญรอยจำแบบไรบ้องอาลาโพโซมังฮันจิมุนยามฮามซังซาริโซนดับแผ่นใบกือเจี๊ยบประเภทมาโตกระดับบนมาโตตละหมอกปีกองถนอบงลู่จูบงตรำตายหมอกเพยเชียงเตบงมวยเพยเชียงตายถนอบงปีป้อมใบย่อยบงปีป้อมใบย่อยจิมุนยามฮามซังบงรูร้อนมาได้กระซาดออกเตบงตรำลู่ตรำตายมาคายจัดสับลาบงมวยคายจัดสับลาจิมุนยามฮามซังตายถนอบงได้ต่อสายซีบีบุญร้อยซีบีบุญร้อยจิจูบงเมื่อตายถนอบงจังสับมอนสันสัมเพชรซีบีบูนรอยบงบงกมตอนอาจารย์ชนะบงกมตอนอาจารย์ชนะเซียนซันชีซีบีบูนรอยกำลังบูนออยามร้อยห้าซันชีอัมร้อยห้าซันชีอัมร้อยห้าซันบงบ้านชีอัมร้อยห้าชีบงซันบงร้อยห้าจ้าโชว์รวมมอนมันเสียบรอยบงโชว์รวมจังโชว์รวมกับบ้านอัดกับบ้านบ้านเมียนใบหยาเมียนใบแหลกคันในบองเชื่อและคันตีมวยบองบอลแต่ก่อนมีลอยโจรวมจับปีปีรอยเชียงถ้าใบรอยเชียงบองได้กระซาประมาณไงดักไงบางเงยดักเงยบางสายแต้มน้องและคันตีปีบองบอลแต่ก่อนมีลอยโจรวมจับปีประมวยรอยเชียงแต่ประมปีรอยเชียงดักมวยเมาบ้ามโตอยู่ชีและคันตีใบบองบอลแต่ก่อนต้องมีลอยซอกรองจำอย่าเพปีตัวใบไทยยอมโตอยู่ที่บ้านอะไรยังโซบังไฮจิมวยนังซีบีกำลังเลยอะไรยังโซบังไฮจิมวยนังซีบีกำลังเลยฮะซาดิโซนแต่ประมใบกู้เชียประเพมาโตกระดักคนตายน้องมันทาเพราะมันทาใส่ชีบ้านต่างออกตายน้องเกมมวยดังซีบีกำลังไรฮะตำลายเวียดรำตายใบป้อนตลาดตายผมบอกใบป้อนตลาดตายผมบอกรำโน้ตรำตายมาคายกายสับหลาผมบอกมวยคายกายสับหลาจีมวยนังฮองดาซีบีตายน้องจังสับบอมอนสายเพชรฮองดาซีบีรูรังการแต่กระซามันตายต่อที่บอกบ้ามันทาบอกสายป้อนนานเนื้อมีนบอกไม้บอกกระห้องหนึ่งพบกระแฟชูบอมือตายผมบอกบ้าครอบครอบตามหนองบองใส่บ้าครอบครอบตามหนองบองบ้างยมจอกบ้ามตัวมวยได้ใจอัดตัวมีเลยบองอัดตัวมีเลยกระบองเยอะมาตัวเยอะแต่ชีบ้านตามหนองด้วยเนื้อมีเลยบองมดกระชอกมาตัวเยอะที่ร้านไอ้บังเบียร์ลอยโชว์รวมกับรถรถท่านบังเบียร์ลอยโชว์รวมมันปีร้อยไปร้อยดักประมาณแค่ดักแค่ปันเลยบังเบียร์ลอยโชว์รวมมันปุ๋ยร้อยตังบอร้อยดักเลี้ยงปันตัวเยอะชิบดักเลี้ยงปันเลี้ยงตามหนองบองแต่ที่จีบวนห้องน้าซีบีกำลังรอท่าสับเซ่ๆรวมรวมคลายกายสับตลาดมวยคลายกายสับลาบองปีกองแต่เนอะปรีทัวร์บันบอกบอลชูบอลมันทำรองแจ็คบังตัวกาสมองในอนาไม้ส้นติส่งรูปบอลเลี้ยนบอลเลยแต่เห็นไปอ้อมเสียรังปอลชิซีบีบัวหน่อยบาดเสียบังปอลก็ชิซีบีชูบอลมือตามหรือบอกบังช่องทางถูกตาถูกใจหน้าบอกบอลมาโตยิ้มเจ็บกับบ้านนะบังมาโตยิ้มสินออริจินอลสินออริจินอลสินออริจินอลตามหรือบอกบ้านมีลมโตนี่บังมาโตนิกมีบ้องมาโตมาตักกระเมียนทำไมกระเมียนมาโตโต้กระเมียนมาโตท้องกระเมียนอะไรบ้องยืมได้ห้างปราศรัยเรื่องมาโตกรุบประเพณ์แต้มน้องมันทำโตโต้มาโตแต้มน้องร่ำรวยได้เหมือนจับบัตรเมียนประกอบมันจับบัตรเมียนเนี่ยทีเดียวมันเตรียมเตี๋ยตรอมันจำมันจับบัตรดังกอลายซาสินมาโตกระบองยืมมาโตอยู่ที่ชิบานแต้มน้องบ้างในแขกนายโยบานนะบ้องบ้างกระปงจางกระปงสบู่เนี่ยเลี้ยงแขกกระดาษโยบานจังสับบอมอนในคันในแขกแซมแซมกดไลน์มาทวีการนกตุ้งปิ้งโอเคดับเพียบ้องหรือบ้านต้องออกตามหนุ่มบ้องจังเมื่อนันชาโอเคบ้องตะไลหมัดใบปวดบ้องรำลวงมาแขกไก่สตาร์เฮียสมันชันโอ้ยก้มทะเลวิญูก้มทะเลวิญูก้มทะเลวิญูบ้างจังสับบอมอนในก็จังเคยซีบีโอกำลังซีบีกำลังบูนโดยไซเซ่บ้องช่วยใจแซมหนุ่มมึงช่วยใจแซมหนุ่มมึงกอดดังชีซีบีชุมบอมเมอร์ตันบอกซีบีซ้อมมันได้อะไรซีบีซีบีบัวหน่อยนึงบ้านอันนั้นใบปอนบ้านนี้ปีปอนครับบ้านนี้ปีปอนครับซีบีคาเฟ่บ้องมันทาเพราะมันทาใส่ชีบางครุบเมาครุบมาครุบไปครุบไปต่อตันบอกบ้านจังโอ้ยโอ้ยกับสตรีครั้งเอาบอลกับสตรีตันบ้องชิมวยนังห้องชิมวยนังซีบีกำลังบูนรอยใส่ใส่บ้องต้องไล่เวียมาในบ้องต้องไล่เวียดรำตายปีป้อนตลาดเชียงที่บ้องปีป้อนตลาดเชียงชื่อมวยนังซีบีตันบ้องตีตั้งทางโอนเนื้อหนาแต่บ้องตีตั้งแล้วหมดเต้าเครื่องเครื่องโอนใส่ยี่ห้าทางโอนเนื้อหนาแต่บ้องเครื่องโอนใส่ยี่ห้าทางโอนเนื้อหนาแต่บ้อง
บอลชิมุปรักสมันมดหนังหลังมาเตะตามรอยยะเล็กตัวสับแต่บอลโนดเดินนังบองสมัยจัดมันเมียนลอยเกาะมันเมียนลอยเกาะมันเมียนตรอบมันจ้ำมันจับไปตะกอนไอ้กระซาสิมุกเกาะบองเยอะมาโตเยอะที่ชีบานตันบองชีบานขายจ้ำโยนเลยมาบองเคบองมาขายจัดมาขายไปมวยคายมือร้อยบ้าบองบองเกย์บานผู้คายบองเมียนสักบองประดับเป็นนาคายนาชนามนากับบานแต่บองซีบอกกำลังปีร้อยใส่ใส่ต่ำไรมาแต่บองเมียนออกปีออกมาร้อยห้าปีออกห้าออกเมียนปีออกยังบองตะไลเรื่องใบดับล่างใบดับล่างโอ้โหรู้ว่าตายซ้ำนาตอกนี่บองอัมซาโซนอมบุญต่ำไรมาแต่บองโซนอมบุญเมียนบ้าโซนอมบุญอัมเทียเฮียบ้าอัมซาเมียนโซนดับบุญมาอัดเมียนโซนดับประบุญตายบองบ้าจังสับประมณ์อ๋อเส้นเซมาปอนมองจูชาจกเพย์บองเซมาปอนมองจูชาจกเพย์บองเซมาปอนนักแคลงมวยเจี๊ยบนะจังนักแคลงในโพนายบังอาจูมาเมื่อบานเตะบองมาโตมาตักมาโตทำไมมาโตออโต้มาโตดักเล่มาโตจุกเล่บองอาจักเจี๊ยบบองร่มลู่บานตะก้อจูมันหางประจำมันร่มลู่อัดเมียนลอยเกาะร่มลู่อัดเมียนอัดเนียร่มลู่อัดเมียนตัวเป็นแชมป์บองร่มลู่บานเนี่ยมันจะไปตะก้อไอ้กระซ่าสิงห์ตุ๊กตุ๊กกระจกมาโตเยอะมาเลยอายุจักไปดังไปดังตักบอกบอกบานให้ร่มลู่ได้สายตาสมัยคือบองให้ไปใช้ตักมาเตะมาในบ้องนิดดำลายเวียดตำใต้มาปอนเชียงใต้ไปทางบ้องชิมวยนังนิดโซ่ไปลายเวียดตำใต้มาปอนเชียงใต้บ้องรำลูชิมบ้องตำใต้มาขายหอกสับลาตาไปทางบ้องบ้างเสตียห้าบ้องช่วยชาจกไปบ้องอ๋อซีบอออกกำลังอะไรห้าเมียนบ้องนะซีบอองมาป้อนใบใหญ่ล้างบ้องบ้านเจ้าสับประมวลแต่ก็จ้องบ้ามโตยอชี้จ้องบ้ามโตยอตะปราประกงเพลย์ชิมในห้างประสมบัติใต้บ้องบ้องกรอนแต่การไอเกษตรก็ปีปีใบสักใต้ปนองบ้องอายุมันโตยอชี้บ้านแต่บ้องซาบ้องบ้านบ้องเฮียนบ้องบ้านมาซูซันมาเมอร์ซันมาเคลนจัดไลซันดักลอยกับใบดักจมใหญ่แม่ดึงก่อนจับบ้องยกไอเกษตรมาดักเพียบ้องระบุชิมในห้างชมบัดเขาสมัยตั้งมาเพียบ้องไปดักเพียบ้องระบุชิมในห้างชมกับบ้านแรกถ้าเราได้ไอเกษตรนั่นเราได้บ้องบ้องจ้องดักเรื่องมาดักชิสเซอร์ระบบบ้องบัดเชื่อเชื่อในทางไลน์ยัดตู้จับบ้องเมอร์ไลน์ดับดับดองมาไพ่ดองซ้ำจับดองซ่าจับดองก้อนมาสมานะก้อนมาดองหักชมมาดองแม่บ้องมาซูซันมาเมอร์ซันมาเคลนจัดไลซันหักได้กับใบดักชมในใหญ่แม่ดึงก่อนแช่กระโดดได้ไอเกษตรนั่นเราได้บ้องบ้องช็อกดักเรื่องมาตัดชิ้นเสื้อระบบบ้องดักยังมาแช่บ้องจะได้ช่ำเอาไว้ดักช่ำเมียนตักช่ำเฮียนใจเอาไว้ดักช่ำแอร์วันห้าตักช่ำเฮียนใจช่ำดักจะมาฆ่าสวัสดิ์กับบ้องระเบิดในคราวหักช่ำเมียนไอ้ข้าช่ำดักจะมาฆ่ามาตอกช่ำยอมมาปีหน้าจองมาปีหน้าช่ำดักจะมาตักช่ำเฮียนใจตักย่อมเฮียนใจบกลายช่ำยอดแต่งงบช่ำยอดแต่งแก้ตัวยกย่อมยอดมาลายขย่อมแก้อาแต่ต
ทุกชนทมเชื่อมหนังประจำนั่งหนังประจำโน้ตุนไอเอาไว้เด็กชมเนี่ยชมเห็นบอกหายจุดบองไอปลุกขยมเหมือนบ้านจืดปกหลอกลายตบชมดังชะบ้านตบชมเห็นอะไรใจตบชมเห็นบอกหายจุดบองสบายใจมาตบกับชมเห็นจีจุดบองในเมื่อได้ฟังข่าวลายได้ขยมบอกลายตัวจุดบองไอบองมือตามดงเหม็นปั้นหักอะไรน้ำมุ้ยบองจอกมาหางชมวิ่งทบเหมือนกัดชมโตทำไมจุดบองขยมเห็นบอกกำลังตบเนี่ยสำหรับเรียบชอบมาโตจุดบองเครื่องหากคนสัตว์ตามเนี่ยชมนาชมเนียนจะเริ่มมาโตจากอ้อมักกำลังปรำมวยเนี่ยสำหรับเรียบชอบสำหรับตัวไอ้กระซาบองเนื้อไฟดับบองจอกไอ้กระซามันดับเพียบมักประมุ่นชมนาชมมักหายชัดมักหายไปมักหายเกลมักหายมารอยตามสำหรับเพียบดับบองเนี่ยลูกดับชมเนียนแค่ตัวโยกรับแหวนสำหรับลูกบัตรพ่อดับเนี่ยก็ดับเพียบชุดบองเนี่ยลูกดับชมอ้อนใหญ่จ้ามาโดก็บ้องไอ้บองเชือกชมเนี่ยลูกดับชมอ้อนใหญ่ทาสู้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 เนี่ยลูกดับชมอ้อนใหญ่ทาบ้องกบกระชากได้กระซาบ้องรุ่งชมนาชมตึ้งสวัสดีมรมันขนมหักชมล้อนะโอ้เชี่ยวกาสมัติสระบอกบองบองจ้องดักรื้อมันดักจิตสระบอกบองซีมีกำลังเวียปีป้อนประไปร้อยห้าสิบตลาดบ้านซีมีกำลังบูร้อยตลาดเวียปีป้อนประไปร้อยตลาดบองซีบอกกำลังร้อยห้าสิบโซ่ให้ตลาดเวียตำตาสามสางตาเป็นบองบ้านในตลาดเวียตำตาหมาปอนเชียงเทบองบ้านตะกายกระซาไปข้าบองบองครองตะกายนายกระซาตะปีมกสับบอมนรอซีอัตตาสิมันมวยยังสิบเพลครูสามมวยบ้าบอจวดตับไปลวดจวดอยากเกินนะลวดตามตัวลวดตาสุดยากบ้องบานตะอ้อบ้องบานตะอ้อตายบ้องซีบอกำลังประมวยระอ้อบ้องมันคายมันบ้องซีบอกำลังประมวยระอ้อบ้องรำลวดตรำตายมันคายมันรอยเชียงบ้องมวยคายมันรอยเชียงตายปนบ้องบ้านซีบีบุญร้อยตำลายมันบ้องปีป้อมใบปีป้อมใบร้อยบ้องซีปีป้อมระใบร้อยรำลวดตรำตายมันคายปีป้อมใบห้ารำลวดตรำตายมันคายกายสับหลาเชียงบ้องมวยคายกายสับหลาเชียงตายปนจิ้มวยน้องห้องตาซีบีกำลังบุญร้อยเซเซตายมันบ้องจังบ้องเมื่อจังเมื่อตัวที่บ้องบ้องจังเมื่อตัวที่บ้องขมันข้างเขาโอ้หนึ่งที่แต่สามตรงทางการลาชุดบ้องเมื่อต่างบ้องบ้านซีบีออกกำลังไรฮะบ้องบ้านจำหมอกเพลย์บ้านนะบ้องช่วยจำหมอกเพลย์บ้องโอ้หนึ่งเชื่อบ้านนะหนึ่งเชื่อบ้องจังอาเจี๊ยสายพนันบ้องจังบ่ายเจี๊ยสายเป็นบันไดโอนไลน์น้องที่โอนหนังอาชีชุดบ้องเมื่อบ้านต่างบ้องบ้านซีบีนั่งหมาในโอนซีบีนั่งทำลายเวียตรำปีป้อมใบฮะบ้านนะปีป้อมใบฮะบ้องถูกดูตรำตามขายกายเชื่อบ้องระยะเป็นไม่หมดชั่นน้ำหรือหมดชั่นน้ำแบบโอนเชื่อตามบ้องบ้านจังรู้รางการอักษรระดับที่บ้องเคทอัมปีเหรอฮะเคทอัมปีฮะบ้องช่วยจำหมอกเพลบ้องบ้องช่วยจำหมอกเพลตามบ้องบ้าแอสเซ็ตหมาเนี่ยบ้องแอสเซ็ตอัมไลเวียตรำแต่ปรำปวงปรำร้อยบ้องบ้าปรำปวงปรำร้อยแต่ละตามนะบ้องบ้าออตะปรำออตะปรำน้องไลเวียตามแซงมันนะออตะปรำตามตามไปตามบ้องบ้าเจ้าสับประมวลบ้องเมียมาโตอัมทีบ้องอัมทีเมียมันนะอัมทีเมียบ้องบ้าเจ้าสับประมวลก็สั่นโตนะบ้วยบ้องไอ้ดักเปียกรูรบ้านได้เดี๋ยวมาโตมองกิตเตมาเตียดโอ้ยต้องจังสวยเจ็ดบางคนเฟซไอ้ยูอัมเทียร์กรอกลูกกรอกลูกกรอกยาจักรยาวงกำปองชิ้นนั่งหมาปีป้อนใบยาเฮียสี่บอมร้อยห้าส้มแบบไพ่ต่อมีนาเฮียสำลังชัดโอนจ้าสี่บอปองบัวหน่อยเซ่เซ่มีนาเฮียมีนตาปองบัวยาเซ่เซ่เฮียสำลังชัดสี่ปีบนหน่อยปีบนบ่อยย่อยห้าเฮียโอ้ยมีหนักจะชุดเดียดเจ้าหวยต่อเสียสันมาเลยหายหายเชยหายทวกาโรงจักทวกาสำนองจีเนียอาณาไม้จีซ้อนติดซอกเชี่ยครูโรงเรียนเชี่ยวผลิตเชี่ยวได้ยังไปอ้อมรับรู้บ้านอ้อมอ้อมที่สามเชี่ยวเฮียอ้อมกระป๋องแต่ชี้นั่งตะไลมันปีบนบ่อยย่อยห้าเฮียสี่ปีมาตักตะไลมันเฮียจังมันโซนหมาได้เฮียเฮียจังมันกำลังมานะเฮียอันนี้ซีบีมาร้อยอันนี้ซีบีบัวหน่อยเฮียมาเต้ากาแฟเฮียสมัยชัดโอ้โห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 ปีแซ่บนะบ้าซีบีบัวหน่อยทำลายเวียดแลนด์ตายปีป้อมประมาณไปร้อยตลาดปีป้อมประมาณไปห้าบ้องปีป้อมไปห้าเอชแอร์ทำลายมันบ้องเอชแอร์กำลังปีอ้อยกำลังปีห้าทำลายเวียดสามเชียงบ้อง
บ้านเซนบุญน้อยบังชูชาโจเพย์แอร์วันบังชูชาโจเพย์ซีบีกำลังรอยหาตำรวจเวียดนามตายสามสลับตายผนบองบ้านกาประวิงเหมือนใช่กาประมีมูเจแปมตะมูเจแปมบุญมวยป้อนนาฬิกากาตำตาดับแปมนาฬิกาเตยดับแปมมวยดาราตายผนบองจังสับมวยในกองจังเคิร์นโตนนะมวยบังไอคัมมันซื้อโป้นกับบ้านเลยโป้นหนึ่งจีเตสามโตนองกาลายจูบบังมือตายผนบองมันทำโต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 มาโตโตมาโตมาโตเลยตรมลูกบ้านของออกตามผนบองบ่าอะไรยังสมองหันจีมวยนั่งยามหามทีตามดอกจังสับประมวลสับเพ็ญยามหามทีบ่าลูกวังตั้งแต่ตามนาฬิกาจีมวยนั่งยามหามทีสรีสมภัยต้องไล่เวียตรำตายใบปอนลาเชียงตายเนาะรำลวดรำตายมาคายมารอยลาที่บ้องมวยคายมารอยลาจีมวยนั่งยามหามทีงานนั่งยังลวดดัดจีมวยนั่งยามหามทีรำลวดคายกายสับดลาบ่ามวยคายกายสับดลาบ้องจีบ้านมันคายจำโยนเลยมาบองเกใต้มาบองบ้างบ้างดุกใบกายตำรวจมาคายมาแต่บ้องดุกใบกายตำรวจตำตายมาคายมาร้อยเชียงที่บ้องร้อยเชียงบ้างจังสับประมวลสับเพชรยามหามที่รูรองกันในกระซามดาดอกเนียใต้มาบ้องบ้างคือจีประเภทมาโต้ระบอกครมหุ่นยามหาจำใต้มาบ้องซารีเซอร์มาไฟตำไลเวียตำตายสามเชียงที่บ้องบ้างรูรองกันในกระซามดาดอกที่บ้องบ้างมาโต้หนึ่งการหามาโต้ในใบมันนะมาโต้หนึ่งการหามาโต้ในใบใต้มาบ้องจังสับประมวลในกอดสายเพิ่มโตที่รูรองการในสามนาดอกนี้ตามบ้องบ้ามินอัมปูอะไรดีสมเพลย์ที่บ้านนะบ้องจีบ้องจีหมอกเพลย์บ้องบ้องจีหมอกเพลย์สะอาดแต่ไอ้บ้องบ้องจีหมอกเพลย์สะอาดแต่ไอ้ตามบ้องบ้าสกูปี้ฮาวไม่บ้องสกูปี้ดำไลฟ์วีดรัมตามเพลย์เชียงบ้องยามฮาไอเซเตอร์โซนดับไม่ดำไลฟ์มาบ้องอัพเมียนยามฮาที่บ้องมีแต่ยามฮาไม่ทิ้งเปลี่ยนโดยแต่นั่งไอเซเตอร์ไปปัดตามบ้องบ้าจังบองจังตอไทม์โตนามวยบองชูชาโจเพย์มานะจังตอไทม์โตนามวยบองชูชาโจเพย์บองบ้ามวยคายใกล้สับดาลาแต่บองชื่อมวยหนึ่งยามมาทำทีบองบ้าบองจองติดได้บองช่วยชาโจเพย์มานะบองช่วยชาโจเพย์คอตามเลยดูซับโอโลตำลายปีเซจูบองมันตามเนาะบองตำลายได้กำรอเราบานจูบองตามเนาะจอดเวอร์ตักจอดทบบองแบบบองอยู่บองจะยืมเตอร์ไอ้บองควายกระซานนะมวยบองช่วยชาโจเพย์บองบองช่วยบองหลุดได้บองหลุดเยอะบองหลุดซับควายกระซานชาโจเพย์บองบานออกกับอันแต่บองบองไปยืนประจุนองบองร้อยห้าล้านแต่บองบองบานนอกจากช่วยนอกไปต้มช่วยได้กับหลายเทศกาลบองบานสำคัญเอาแต่บองมีการงี้จะบาลวงบกเดือบบองจะบาลวงบองจะมาโตเยอะแต่ชีเจ้าเยอะแต่ชีชีบังบ้ายามายามหามทีนี้ทำลายวีสามเชียงบองยามหามทีนี้ทำลายวีสามเชียงซารีโซ่พายลุกชุงบองตรำตาสามเชียงตาผนบองบ้าในใครนะครับเดี๋ยวบ้านบองเราบ้านแคบกระดาษกระปงจานกระปงสปูซี่มาเรียนหนักเรื่องไพร่ตะเมียไพร่เนื้อกองทองกอดได้ต่อแรกระบุบ้านบองชาจงจังบ้านซีบีบุญน้อยแต่เลยมันบาดเงียนเลยก็มันบาดเงียนเนี่ยก็บองยมมาโตยศชีบ้านตาผนบองบ้าจอดทุกบ้านบองยมเตอร์ไอกระซานทำให้บองชูชาจบให้บ้านนะบองชูชาจบให้บองสกอปี้สกอปี้ส่งไปบ้านมาขายมันนะบองสกอปี้ส่งไปบ้านมาขายแปดสิบตลาดมาโต้กับไปบัวน้อยอ่านนังโจบ้านที่เราบอกอ๋อบองจองต่อไปมาโต้ไปบองบองจองต่อไปมาโต้บองช่วยชาโต้ไปบ้านนะมาโต้ซีบีกำลังบัวน้อยบองอ๋อทำซีบีบัวน้อยยังอัดโจบจ่อต่อไปมาที่เราจ่อบัตรตูดที่บ้านบองช่วยชาโต้ไปบองอ๋อตะพรำตำลายมาเนี่ยบองอ๋อตะพรำตำลายเวียดตำตาสามสตางค์บ้านนะตำลายเวียดตำตาสามสตางค์ที่บองตอบบองบองไหนกอดช่องเมื่อมาต้นในมือมาเรียนมาจีบมาต้นแข็งอีกปีบังปลื้มเอ็ดดับพรำตะไลแมนเฮชาโชเพกับเออตะไลเวียดซามเชียง
ตลาดวิสามเชียงเฮสมาชัดเฮชนาโมซุ่มวชอปปิซุ่มวชอปไปซุ่มไปจังมาแบบโตนาโมจังมาแบบโตนาโมชิตะพระพระขมันนะคะขอบยมอาเกจิเกสามชิ้นเอาชิ้นเอแบบแพงต่อจังมาแบบโตเกียร์เตี้ยบังปอนต่อคณียะจังมาแบบโตทอมแผงแบบโตทอมจังมาแบบโตโต้แผงแบบโตโต้จังมาแบบโตออโต้แผงแบบโตออโต้ชิซีบีมองอ่ะใช่อ่ะบ้องซีบอมร้อยห้าโซนอ่ะแผงตะไลมันใบดับเชียงเฮียใบดับล่างจ้ำใบดับล่างเฮียสมัยชัดโอนชื่อมวยหนังห้องนาซีบีกาแฟห้องนาซีบีกำลังป้วนรอยเซซตะไลเวียตรำแต่ปีป้วนตลาดเชียงแต่ปนอร่มล่วงมาคายตรำแต่เก้าสิบตลาดแต่ปนอฟรีทัวร์บ้านบักบอชุนบองแต่มาดงร่มล่วงมาคายเก้าสิบตลาดมันทามองทัวร์การงแจ๊มองทัวร์การสำนองมองชินอนามัยจังเมื่อมาโตทอมบองนี่มันมาโตทอมบองสนามชัดพี่ไซส์สนับไพ่ตลายมากบนบนเชียงเฮียสนามชัดจ้ามันแค่บ้องทัวร์การงแจ้บ้องทัวร์การสำนองบ้องชินอนามัยบ้องเชียร์ซันเดซ็อกบ้องชิครูโรงเรียนบ้องเชียร์บริบ้องเชียร์ตะเฮียนไฟอัมร่มลวดบ้านตะพอดชมันหางประสมันร่มลวดแต่บ้องมันจับบ้านชมไหนลอยสับไปตามรอยมันเรียบกะมาเซนเนบ้องซีบีนะโซนหนานโซนบนเฮียสอดบ้วนเตลียชุนเฮระยะไปหมดชนะไปเนี่ยนะโอ้ยหอดคลังตอนนี้ตะเลิบอีกการอย่าบัดได้เมียนการชอบหักตะเลข้านังป้อนตราชุนมองตรำตรึงบอกคลาเชี่ยวมาช้ามาโตจังเป็นสัตตั้งไปทั้งไงดอกบองเนี่ยบองเจาะมาโตเช่นไปหางโอนปลวกกัดกรีมาโตเกดัดชมวบองกัดกรีดำเมียนดำไรสมานั่งมาโตเกดัดชมวดอกบองบองตายมาดงช่างเมื่อมาโตไอเดียดบองสลายมาโตมวยแน่บองช่างบ้านมาโตมวยนานชกแต่ปราบแรกบองช่างบ้านมาโตมวยนานชกแต่ชี้โมโต้มาตักโมโต้ทำไมโมโต้โต้มาโต้ดักเล่มาโต้ชิคก็เล่ร่มลวกบ้านตะออชุมันหางประสมบัติห้างประสมบัติคือชีห้างได้ลวกแต่มาโต้ลวกแต่งก้นอับเพียบกระดอกเตี้ยงจนนกชัดจนอ่ะเต้เทจนกบเนี่ยได้มาบ้องรมมาโต้ชุมันหางยืนรู้รันกันไอกระซามาบ้องสั่งโซนอภัยรมลมาขายไปสักดาราสอดแทรกกันไหลนั่งไม่บ้องตีตั้งหน้าบันไดเพลฟโลนใส่ยี่ห้าห้างออชุมันประสมบัติมันนั่งหลังมาบ้องเต้ตามเราจะเล่ตุ้งรูซับเดี๋ยวปนนนนั่นเหลือนั่งช่างเมื่อมาโตทอมปนกับปงแต่ชีมาโตทอมเฮ้ยสร้างโซนอภัยรวมรวมมาขายปาดสับดาราประแค่มาลอยห้าลังตั้งบอกบอกบานนั่งแต่ชวนนั่งประตูชวนนั่งกระหลังชัวร์กะบอกบานต่ออบอกกันไอ้กระซับใบมกบอกชัวร์กะอัตยันบ้านสเปรย์สเปรย์ครัวซันขัดไปแจ็คแบ่งให้บอกกันไอ้กระซับปีมกบอกเราซีอัตยันบ้านมวยสเปรย์ครัวซามวยก็ปีเอาหัวโตทอดชมเราให้บองโจตจ้าวิ่งอัดดังก็แลกกระซับสิบองตุ๊กสบายแต่มวยสนลักนั่นหนาบองที่ตั้งนั่งบันดาเพลโปรใส่ยี่ห้าหางปอนชมพูประสมบัติช่องไวด้อมใบเฟ่งบองบองจ้องมาโตมาดอนหางปอนใส่เบนั่งตะไลมันปีป้อนบ่อยใหญ่ฮะเฮียสร้างโซนแบบไฟตะไลแบบปีป้อนเชียงเฮียแน่เฮียบ้านเชียงซับมัวซับเพชรซีบีกำลังปูรอยใส่ใส่นี่รูรองกันในกระซามาดาต่อคือบองแช่อัมสลับมันอัมสลับปีป้อนบ่อยย้อยหน้าข้างคอยอัมสลับบองช่องเมื่อมาโตจิตขมันแมวบ้านเชียงตรมรูดกระตันขายกายสำลักแต่บ้านจุ่มเงินของตาซีบีกำลังรูร่วงการเอกสารลาดอกนิบงบงครองในการเอกสารมอตะไบมกสับบองบอลถวยก้าอัตตะสิมันมวยซิลเพอร์กรุซามวยจ้องสลับปับขายมวยบงครองในการเอกสารมอตะไบมกสับบองบอลหนอซี่อัตตะสิมันมวยยังสิบเพอร์กรุซามวยแต่ปนบงดาเปียจ่อบองดาเรื่องโตจับโตจับบงฮาวชอนในตลาดเวียงบุญดับเชื่อมมาพัฒนาเฮสนาชัดดุกใบอ่อยก้าวเมียนเฮนะเมียนโซนนำไปจะเกี้ยงไปเมียนเฮตลาดวิสัยเชียงเฮียอมโตปีร้อยอ่ปีปวนจอกราวอดบองเมียนมาไอ้คราบองจองมันปะมาไอ้ได้สลายซีบีน้ามาดักเปียมาบองมาดักเปียบองระมุกกับบ้านจองติงหลุยสักกับบ้านได้ตลายเวียปีปวนบ่อยใหญ่ห้าเฮียปีปวนปรับใบร้อยห้าตะเลียชุนก็ดอกเพียมาโตระยะเป๊ะมวยชนามชุดมองเลิกเลิกอัมสลาตลายเวียปีปวนปรับใบร้อยดอลลาร์ตะเลียก็ดอกเพียมาโตระยะเป๊ะมวยชนามชุดมองเชื่อประเภทมาโตมาตักมาบิสโรเกมันตอนปราณสระขมายเชื่อประเภทมาโตกระดาษป้นตลาดมาปีกองเสนออัมสลาในคางขอแอร์สันตลาดเว็บแปรมปอนแปรมรอยดลาเมนซีบีบุญรอยสนับอดบ้องห้าตลาดมันชาโจเพลพมาเฮียแจ้บ้องรวมมาชนะบ้องเมียนมาชนะมาใบชนะมาโตมาตักเมียนมาชนะมาโบชนะมาโตทำไมติ้งลอยสัตว์มาบ้องสังโซนหลบไพ่ตลาดเว็บปีปอนสดังกว่าเฮียงบ้องแจ้มาโตมุดตักไม่ได้มาโตมาตักมาโตทำไมมาโตออโตมาโตอะไรมาโตชิคก็เลยรวมรวมบ้านต่ออัดเมียนเลยก็อัด
มียนอัตมีอัตเมียนตรวจประจำจับปีใบไงบาร์โตเมียนโลโจโรมันปีรอยใบรอยดักประกบแทนและแทนบันยิ่งเมียนโลโจโรมันผู้บุรีรอยปะรอยดักเพลียมาเพลียมดุปีอ่อยห้ามดุปีอ่อยห้ามเมียนมาพ่ายเชื่อมกับเมียนซ้ำเชื่อมกับเมียนนะเฮสมันชัดเฮชันโชเพกชอบมือสูงมือชอบปีสูงปีชอบไม้สูงไม้ชอบดุชอบบัวสมบูรณ์ชอบแผลชอบแผลชอบมือสูงมวยไอ้ยาตลายมันใบป้อนบัวน้อยใบป้อนบัวน้อยกำลังปีอ่อยห้ามปีอ่อยห้ามเฮปีอ่อยห้ามตอนนี้ก็ระเพียบมาโตอยากแป้งบัวชั้นนำชุนเฮียบเชื่อมแผลมาโตมาตักมาบิสโรเกมาโตปราณสกมาช่องสู้มาโตอีกทีก็ชาโชเพกมองว่ามาโตไอ้แก่ก็เซนมั้งยองแผลตลายก่อนมองช่องมามาโตเจ็ดวันขึ้นมาในแข้งคอมอายุจับปีดำไหวลังเตอร์บองบานจับฟองชีนั่งตลายมันปีป้อนใบอะไรให้ซีบิซอนอะใบเมียนอ่ะชาโชเพกให้สนั่นชัดมาโตมาตักมาโตทำไมมาโตโอโตมาโตดักไล่มาโตชะเก้อไล่รุมลูกบ้านต่ออมอัดเมียนลอยซักก็เยอะมาโตเยอะชิบานบองจอมมาโตเยอะแต่ชี้ชี้บ้านมาข้างฉับบองลอยรูรันกันไอ้กระซ่ามาดักเพียบบองระมุดชิมหางประสมัดห้างปราสมัดคือชีห้างแหละลุ่ยแตงมาโตลุ่ยแตงคนอภิเษกนอนแตงจนหมดชัดชุนอัตเตเทชนกุพเนียอาตลายเว็บปีป้อนแผ่ล้างอัมสลาเฮียมาตักกระเมียนทำไมกระเมียนออโต้กระเมียนดักเล่กระเมียนจะก้าเล่กระเมียนนางแอร์ดับพรัมแอร์ดับพรัมตลายเว็บใบป้อนใบหย่อยเฮียตเนียจนอภิเษกมาโตระยะเป็มปีชั่งจนเฮียเชื่อประเภทมาโตมาตักมาปิสโลกให้มันตอนประมาณเดือนสุดขมายบ้องเรามาขายกาอุสบดลามจังสู้ไอเทียนสุบานจังสู้ไอเทียนสุบานมาโตมาตักมาโตทำไมบ้องจังมวยจังไอเกบองจังไอเกดายจังเชื่อชงจังเชื่อชงต่อสู้เทียนจังมามาโตไอเทียนจังมามาโตไอเทียนจังนับเพียบบ้องหลวงมาโตไอเทียนขมันสู้ยันมาข้างคมอันนังมันอันนังมันปีป้อนประไปร้อยห้าบองปีป้อนใบยาห้าเกี่ยมวนยังซีบีกำลังบัวร้อยเซบัวร้อยเซดูชุมบองตรำตาปีป้อนใบร้อยห้าที่บองรำดูตรำตาขายไก่สับหลายไก่สับหลายอายุซีบีเยอะชีบ้านเยอะชีบ้านชีบ้านมาขายจำโยนเลยหมอบองเกจำบองเลยอะไรจองบองมือจองเบิ่มต่อยที่บองชีเบจเจอร์เทมันเมียนบองจองเบิ่มต่อยที่บองขมันในข้างกล้องโอจีแต่สามตรงทางการไล่ชุมบองมือตามแล้วบองอากอมในแข้งเขินในแอร์ดับแพงชีแอร์ดับแพงมาโอจีครั้งอ่ะบองมาต่อยใหญ่ใหญ่เป็นนั่งยังแต่ยังมาเรือชีหลังติดมันปนังมองเนี่ยลางยางใหญ่ดูสวยจังปะโจอ้อยบองเอ้ยตักตัวเชื่ออย่างนั้นกับชีชุดบองเมื่อใดยังแต่งานนี้ดักยกเหมือนนักเต้นมองดักยกเหมือนนักเต้นมองงานนี้ตลาดเยอะใบปอนใบย่อยรวมๆมาค้าเก้าสิบดอลลาร์เพสไอเมียนตลาดเยอะเพสไอทำไมโซ่มาไพ่รวมๆมาค้ามาร้อยดอลลาร์เชียงแอสเซ็ตแอสเซ็ตตลาดเยอะแปรงปอนแปรงร้อยมาช่วยสไลมาโต้เต้นช่วยสไลมาโต้เต้นยาอัมสลาบ้องมันอัมสลาตลาดเยอะปีปอนใบย่อยรวมๆมาค้าเชิดสตลาช่วยสไลมาโต้เต้นบัตรงานอ๋อยมาค้าเก้าสิบดอลลาร์บ้องเยอะมาโต้ขยมเยอะแต่จี้จี้บ้านมาค้าจับบ้องลอยบ้านโซนมาไพ่โม่เช่นบ้องระมูอัดบ้องบ้องบ้องลอยต่ออ้อนั่งจ้าโซนมาไพ่มวยยายตักบองตาโซนแบบโซนจัดซับโซนแปดซับโซนมาร้อยบองบองอ่ะปอกเคี้ยนตะลายมันแผ่ปอนแผ่หมดแอสเซ็ตแม่งมาตักรำรวมมาค่ายมันห้าสัปดาห์แอร์ดับแพรมบอนบอนอาดักเคี้ยนสไลด์มาโต้ติ้งมือแม่งบองมาค่ายห้าสัปดาห์มาตักปอกเคี้ยนนั่นตะลายแพรมปอนแพรมร้อยสร้างโซนแบบไพ่ว่ามาค่ายแปดสัปดาห์เมียนมาชนะแบบบองชนะแบบบองชนะเรื่องบองบองช่องบองมาชนะกับบานอาชิกาสมัครชนะแบบบองดักพี่ช่วยบ้องมาเริ่มมาโตได้บ้องมาติดมาโตพี่เท่แค่ไหนข้างแม่นี่แม่นั่งกันเลยเจ้าอ้อเลยยองเอาแม่นักเก็บมือมาโตส้มเล็ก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 อัดลำไล่ส้นอ่ะแผงชั้นไหวชั้นก็หกบุญส้นกลางปั้นห้าบุญไฟบุญปั้นสามปีส้นแปดมวยไฟปีหกไปชั้นมวยเต้มาเหรอเลือกเหรอเต้มาใส่เลือกใส่เต้มาขันใส่เลือกขันใส่ชั้นมาเหรอตอบเหรอชั้นมาใส่ตอบใส่นักไทยนักบ้านตะบองบ้องอับบานนักชาวบ้านแค่กระดากระฟงชากระฟงสมุทรเสียมเรียบนักเลือกไพร่แต่แม่ไพร่พระรบบานยกมวยชาชอบไปเฮียไปเจ้าสามบัวสามเพชรอตับรามดูรองการตะกี้สามหลังตับที่บ้องสาวรีส้มตับแบบไปคือชื่อของเพชรมาโตคาเรียงมาโตกระดาบนมาโตกระดาบปีกองเสนอดูชุนบองจำตายไม่ก่อนลาสามแต่หนองรำลึกจำตายมาขายการสลาบมวยขายการสลาบบ้องมวยขายการสลาบที่มวยตะบองตะบองมองพร้อมในการตะกี้สามมวยตะบองตะบองก่อนเถิดหน้าอาตาสิบาทมือสิบคนดูสามมือจ้องสับบังขามวยมองกลางคันไอ้กระตามมือจะตุยมุกสับบังบอลของซีอาตาสิบาทมวยนั่งสิบคนดูสามมวยแตกเนาะมองอายุมองอายุอตับรามเยอะแต่ชีบ้านเยอะแต่ชีชีบ้านขายจังโยงเลยดูออกเกตายบงรูปร่างการไอ้สามส่วนอ่ะปีเมียนบงนั่งกับกองบังบานอ่ะนั่งกับกองบังอัดบานจะเซาจะ
มาเมียนมันอากระกบานอัดยุลจังสูบไปไอ้ได้บ้องจังได้ไปไอ้ได้ตอบมามาชงอะไรเจ็บมามาขำมันส่วนยันมาค้างของมาชาโชเพกบ้านพอตามอย่าเล่นถึงสะบานมันแทงมาโตโต้มาโตทมมาโตออโต้มาโตดักเล่นมาโตชะเกล็กบังไอ้ดักเปียบบังระมือบ้านตะก้อชุบในหางประสมัดจับบ้านจังยันเราแปลไปเฮสมาแต่บ้านขำมือหลังอยู่มันจังบ้านใหญ่เต้เอ้ยจะสาวยกนี่ติดสาวนั่นดิจ่ายเต้ยยมเยอะมันตะขันกระดาษกับปงช้ำกับปงสบู่ซีมาเรียบหนักเรื่องประเดี๋ยวแม่ประเดี๋ยวทำไมกอดทองกอดได้กอดแก่รุมหลวงบ้านแถวไปดังบ้องกับบ้านเลยปีมดทะเลบ้องบ้านฝันตายพี่เห็นยูจังเต้ยยมชมนี่เต้ยยมชมระเบียบทางยมดักมวยมาเพื่อแผ่แผ่กรองพี่เห็นยูเต้ยพี่เห็นคอมพลันเฉิดยมคล้ายเขาชุบห้างกับยมชมเต้ยจังอะบ้องจังเต้ยกอดชิสไลมันเต้ยบ้องจังติงลอยสดกับบ้านนั่นยมจังอะแต่บ้านนั่นต้องอ้อนนั่นแหละลุ้ยจังอะแต่ลุกดักแต่เธอไม่บักบ้านเมื่อไรโซนอับเปียกเมื่อตะเฮสังหลังชัดอ้นเมื่อตะเลยโซนก่อนฟอลฮาบวดไฟบวดฟาแซฟีโซนแปดมวยไฟปีหกปีชัดมวยเตะมาเหลือเลิกเลยเตะมาใส่เลิกใส่ต่อชงอะไรเตี้ยชงอะไรเตี้ยเฮชงอะไรเตี้ยชงอะไรเตี้ยเฮชงอะไรเตี้ยดุกโซนอับบวดเมื่อตะไหลไปแซมเชียงแอสเซ็คฮามายปรามปอนปรามรอยชนในบังระเบิดมาคายประมาทได้ปะประคาปีประคาปีร้อยห้ามรมล้วงมวยคาจัดสตลาชุมวยหนึ่งนั่งปังบ้านหนอดนั่งนั่งนั่งตามขั้นมาช่วยการหนึ่งปังบอกบานนั่งตามขั้นมาช่วยการหนึ่งปังบอกบานเฮียบอกบานเฮียจ้านั่งตามขั้นมาพอยปรังขัดกรองต่อมาช่วยการหนึ่งปังบอกบานตายก็มาจะบอกช่วยการหนึ่งขัดนั่งขัดมาช่วยการหนึ่งปังบอกบานดูใบการโซนอเพมตะไลมาพอยเชียงเฮียสำนักชัดโอนจ้าทัวการรงจัดทัวการสำนองชินี่อนามัยจิตซอนแต่ซอกจิกรูบังเรียนเชี่ยวบริจิตเฮียนไปอัมเวต้าคอมเพล็กซ์อัตเต้กระบอกไม้กระบอกได้ดักโจ้อ้อยไหมลอยเตี้ยหรอนั่นลอยชอบขนาดผมหมอลอยเอามาเอ็ดปรางตะไลมันสามเชียงสามเชียงเฮียดูใบการมาพอยเชียงเฮียสำนักชัดมาโตมาตักมาโตทำไมมาโตโอโตมาโตดักเล่นมาโตชิกเกอร์เล่นกระลุมลูกบานต่ออัดเมียนเลยก็อัดเมียนนาตันเนียอัดเมียนตรอบมันช่างมันจับไปต้องก้อนไรกระซาสิบงตกกระจกมาโตจับตะชิบานบงจอกมาโตจับตะชิชิบานมาค้างจับบงสลังซีบีโบหน่อยน้ำมาเยอะมาซังเซนมาไพ่เสมือนติดมาเซนมาไพ่มาเสมือนติดมาเซนมาไพ่โอ้ยเซนมาไพ่เนื้อเชื้อเกะบงเนื้อเชื้อคลายมาเต้นตลาดยี่ปีปอนตลาดเชียงรมลงมาค้างไปสัตตลาดบงจอกมาโตจับตะชิชิบานมาค้างบงจับบงลอยอัดเมียนลอยซักก็ยอมมาโตยอดชีบานนายเบียดใบและขั้นไอ้บงเชลเลอร์และขั้นที่มวยอัดเมียนลอยก็อัดเมียนอันตรีอัดเมียนตราประจำจับปีใบไงบ้ามาโตและขั้นที่ปีบงเมียนลอยโจรมันปีร้อยใบร้อยดักประกาศแทนดักแทนบาลีและขั้นที่ใบบงเมียนลอยโจรมันเป็นมวยร้อยเติมปอร้อยดักเอกสารเพลียบานเพลียมกัดครีมาโตเกิดดักชุมบงกัดครีดักเมียนดำไหลสมานั่งมาโตเกิดดักชุมระบบงตายมาดองบงคลายเชื่อมมาช่างมาโตอย่างเป็นสตังปีทั้งแง่หนักโง่หนักบงยอกมาโตเชิงไปหางโอนอายุจับปีดักใบลังตักบงบานนอกจากชวนนอกประตูชวนนอกกลายเธอกาบงบานตักอ้ออัดประกันการเงียบงอัดประกันมกระบอกบงมันประกันถักบงทวกาไออัดประกันถักบงรอสีไอสำคัญเอาแต่บงมีการเงียบบานล้วงมกระบอกฉบานล้วงบงยอกมาโตจนตะชีบานเอสเซ็กแปรมปอนแปรมร้อยเฮียเอสเซ็กแปรมปอนแปรมร้อยเฮียเฮียยอกมาโตจนชี้ชี้บานหลังแค่จับบงลุยไอเกมร่มลวดได้แต่ซาการสังหารจุดบงส่งใบแต่เนี่ยจัดการบงกองมันดังได้ถักบงบงร่มมือโตบงบัดคลายจากการประคลายเย่การประเมียนมวยเจ็ดแปรมมวยเจ็ดประมวยมวยเจ็ดปอนสมานั่งมาปอนนาฬิกาใต้ดับแปรมนาฬิกาติดดับประมวยนาฬิกาใต้บนนอนดุกใบการสนับเพียมาพ่อยเชียงนั่งจำสายจำยำจีหมองมาบองนะพรุ่งอะไรวิญญาณคลังแต่นะยุบใบยุบใบช่างยมอาชีบ้านนั่งคลายปากปอนดอนเนี่ยจัดคางเนี่ยบัตรบองจักรบาลนะเฮียชาส่งเมินในชั้นมาพ่อยบ้านในชั้นมาพ่อยตะไหลเบี้ยปีปอนนาฬิกาดังจ้าปีปอนอลาสดังก็มีนมาปอนจะต้องปีปอนอลาสดังเลยยังมองชาโชเพกรวมรวมมาขายจัดสัปดาห์มองยอดมาโตยอดแต่ชิ้นชิ้นบ้านมาขายจับมองลอยมันมีนลอยเกาะมันมีนอะไรตอนนี้ขึ้นลอยแผ่หมอนนั่นน่ะลอยแผ่หมอนนั่นน่ะผมหมอตับอ้ามาตายจับมือจับมือจับโจ้เตียนดังร้อยแต่จับยันทวีการในสวายเรียงบองบานทวีการในสวายเรียงจ้าทวีการในสวายเรียงทวการในสวายเรียงบองอัดบานเลยทวการในสวายเรียงบองอัดบานเลยเฮียตอบบองเฮียตัวบองเฮียตัวแต่บองมาทวการหนึ่งไปเติมบองบานจ้าตัวแต่บองมาทวการหนึ่งไปเติมบองบานจัดมาป้อนโซนนับผมบุญชาโชเพกจัดมาป้อนโซนนับผมบุญชาโชเพกซีบีมาร้อยห้าออซีบีมาร้อยห้าออตลายเป็นสามเชียง
CB 105 ออตลายวิสานเชียงรมรวมมาค่าตรมตายกายสุดตลาดตายปนอบงจบมาโตจบแต่ชี้ชี้บ้านมาค่าฉับบงลุยมันเมียนลุยก็มันเมียนอันตรายมันเตรียมเตี๊ยตรอมันจังมันฉับบัดดอกกอลเอกซาสิบงตกกระจกมาโตจบชี้บ้านแอสเซ็ตแอสเซ็ตโซนผมวยเมียนตลายเวียแอสเซ็ตโซนผมวยปรามปอนปรามร้อยรวมรวมมาค่ามวยร้อยตลาดเชียงจารวมรวมมาค่ามวยร้อยตลาดเชียงแอร์ประมวยย่อยแอร์เซ็ตกำลังปรับมวยร้อยเซเซ่รวมรวมมาค่ามวยร้อยดอลลาร์เชียบบองจบมาโตจบแต่ชี้ชี้บ้านมาค่าจับบองเลยมันเมียนเลยก็มันเมียนนะตอนนี้มันเตรียมเตี้ยตรอมันจำมันฉับไปต้องก็ไล่กระซาสิบงตกก็จบมาโตจบแต่ชี้บ้านบองจบมาโตจบแต่ชี้ชี้บ้านมาค่าจับบองเลยรู้ร้านกันไอกระซามาบองสมานเจ็ดจังเมอร์สกอปีบ้านอดยบอยฮีเอ้ยยบชีเรชเราหน้ามาหาฮีสมานเจ็ดจำสไอตึงแอสเซ็ตกำลังปรับมวยร้อยรวมรวมมาค่ามวยร้อยดอลลาร์เชือกดำไหลเว็บแพรมปอนแพรมร้อยดอลลาร์บองชาโจโจไพซัวโอนมาเนะชาโจไพซัวโอนประเทศชาซัวเตซัวมาสวยอักอโนมสวยโดยกับไว้ดักช่ำใจจากบองจบไอกระซ่ามาดักเปียบองระบุชุมนาชมบาโคสมไปตามมาดักเปียบองแบบดักเปียบองระบุชุมเหมือนหักช่ำกับบางแน่สังส่วนมาไพเน็กส่วนมาไพเล็กส่วนมาไพสกอปปี้เอเดวีมาโตโต้มาโตทอมมาโตมาตักมาโตทำไมบองมองไอดักเปียบองระบุบานต่อชุมนาประสมันเนี่ยกับบองทอมบองอับบานเนี่ยกาวาสกีบองระบุช่องมันโซนมาแล้วเฮียชาโชเพกช่องมาโซนมาแล้วชาโชเพกเห็นนะมาโตโต้มาโตทอมมาโตโอโต้มาโตดักเล็กมาโตจักรเล็กบองบองไอดักเปียบองระบุบานต่อชุมนาประสมันชาช่องบองระบุกาวาสกีชาโชเพกมาบองบองชาซัวบองเตซัวสวยอักอโนมเมียนดุกอดดุกเมียนใบใหญ่กาปีใหญ่ฮันดุกออซี่กลางปีใหญ่เซเซเมียนแต่อ้อเมียนมาเกินยิ่งลุ่นชุดบ้องมาป้อนผมบ่อยย่อยเชื่อว่าแพทย์มาเต้ากรมพลช่องยิ่งลุ่นตุ่มผมหัวซึ่งชุดบ้องเชื่อว่าแซ่ตามาดองมาบ้องดักเปียบ้องระเบิดมาแค่หกสิบดอลลาร์นาซีเมียชาโชเพกไอแอปปีใหญ่ฮันตลายไม้ไอแอปปีใหญ่ฮันโซนแฝงตลายเยอะใบป้อนผมบุญรวยเชื่อว่าแพทย์มาเต้ามาตักมาปิสโรเก้เหมือนตอนปราณาสระขมาเชื่อว่าแพทย์มาเต้ากระดังคนซีบีกลางบัวหน่อยเซเซเอาบัวหน่อยช่วยเลือกตุ่มซาติกซีบีกระหลังโบนหน่อยเซเซ่รวมรวมมาค่าตรมตายมวยร้อยดอลลาร์เชียงซีบีโบนหน่อยเซเซ่รวมรวมมาค่ามวยร้อยดอลลาร์เชียงเชื่อบอกเพื่อนมาโต้มาตักมาปิสโรเกอตอมปราสโรคแม่มาโต้กาแฟกระหลังโบนหน่อยเซเซ่ประค่ายมร้อยฮาลังเตอร์บองปาในทัวการรงจักทัวการสำนองชิ้นในอนาคตชิ้นซ้อมแต่สกชิครูบังเรียนเชื่อบริจิตเฮียนไปบองบองไอ้ดักเปียบองระมือบ้านต้องเอาชุมนาประสมัตตามาดองซีบีบัวหน่อยเซเซ่ซีบีบัวหน่อยเซเซ่บองบองระมือมือค่าตรมแต่ตรมแต่การสับตลาดแต่บนเอาชุมนาห้องนาซีบีกำลังบัวหน่อยเซเซ่ไอ้แก้ส้นแผ่นตลายมาใบป้อนปมบัวหน่อยระมือมือค่าตรมแต่ก็มารอยตลาดเชียงแต่ปนองมาโตโต้มาโตทอมใหญ่เต้ามาโตโอเต้ามาโตดาไลมาโตอองยารมลูกบ้านตอกทัวการรงจักทัวการสำนองชี้เนี่ยอนามัยชี้ซ้อมเตะซอกชี้ครูโรงเรียนเชี่ยวบริจิตาเฮียนไปอ่ำบ้องบ้องไอ้ดักเปียบ้องระมุบบ้านตอกประชมโนบ้องมารอยฮานันเต้บ้องไอ้ดักเปียบ้องระมุบบ้านในนั่งแต่ชวนนั่งประตูชวนนั่งกระไหลทัวการบ้องบ้านตอกชาอัดประกันการเงียบบ้องไอ้อัดประกันมกระบอกบ้องไอ้มั่นประกันถักบ้องทัวการไอ้อัดประกันถักบ้องรอซีไอ้ดุบใบใหญ่กายเรียงตลาดเยอะบนควันเชียงบนปอนละเชียงเหี้ยบ้องระเบิดมาแค่มวยรอยดาราตอนนี้ก็นับเพียบมาโต้ระยะเป้หมดฉะนั้นฟรีชุดบ้องปรับปีมกมาโต้กำลังจับเป้มร้อยห้าสิบเซเซลังกันเลยบอลฟรีทัวร์บัตรบอกชุดบ้องจังรู้รอนกันไอ้กระซ่ามาดับเพียบบ้องระเบิดชุมนาแห่งประสมันแห่งประสมันกู้ชีห้างได้ลุ่ยแต่งมาโต้ลุ่ยแต่งก้นนับเพียบก็ดอกแต่งจมลูกชัดชุนอ่ะแต่เถิดชนกุญแจรู้รอนกันไอ้กระซ่ามาดับเพียบบ้องระเบิดมาบ้องสมานชัดดุกเปี้ยแค่ที่อ่ำดุกสดนับประมวลตะไลมันให้บ้องระเบิดมาแค่มันมารอยตะไลเชื่อมตะไลวิสามสามเชียงเห็นนะแอร์ดับพรำชนะโซนนับประมวลรวมมาแค่มันมวยรอยตะไลเชื่อมบ้องจอกมาโตจอกตะชี้ชี้บ้านมาแค่ฉับบ้องเลยมันเมียนเลยก็มันเมียนอ่ะทีนี้อัดเมียนตรอกเหมือนช้ำมันฉับใบตะกอลไอ้กระซ่าสิบงตุกกับจอกมาโตจอกตะชี้บ้านแน่รู้รันกันไอ้กระซ่ามาดับเพียบบ้องระเบิดชุมนาประสมัดมองห้างประสมัดคือชี้ห้างได้ลุ่ยแตงมาโตลุ่ยแตงคนอ่ะเพียบดอกแตงจมุกชัดชุนอ่ะเตะชนกุญเงียบนั่งกับป้องสปูจอกบ้านกับปงจามกับปงสปื้อก็ทอมก็ได้ก็เรียกรวมลูกบ้านจารวมลูกบ้านต่ออัดประกันการเงียบบองเอ้อัดประกันมกระบอกบองเอ้มันประกันถ้าบองทัวร์กาไออัดประกันถ้าบองรอซีไอสำคัญเอาจากบองเงียบกลางเงียบชาวบ้านล้วมกระบอกชาวบ้านล้วบองยกมาโตขยมยกแต่ชี้จอมบองยกแต่ชี้ชี้บ้านมาค่าจับบองลอยรู้รันกันไอกระซ่ามาดับเพียบบองระมุดชุมนาห์ประสมัดห้างประสมัดคือชี้ห้างได้ลุ่ยแตงมาโตลุ่ยแตงก้นอ่ะเพียบก็ดอกเตียงตุ่มหลอกชัดจุนอ่ะเตะเถิดชนกุ๊กเนี่ยนั่งปล่อยปลายรมลวดบานนะเฮียนั่งปล่อยปลายบ้องอัดบานนะแจ๋สำหรับชัดเฮียพ้องแจ๋ห้องบอลมุกปังนังทัวร์การรงจักทัวร์การสำนักเชนในอนามัยเจี๊ยซอนเตะซอกยำในติ๊กต็อกอ่ะ
ខ្ញុំនៅបាត់តបងចប់មករំលត់ណាតែមកបងខ្ញុំឆាតចប់ពេកបងឆាសួរតេសួរឬបងណាបងឆាសួរបងតេសួរសួរអស់អាចក៏នោមសួរដូចអ្វីដែលខ្ញុំនិយាយចាំបងចប់ឯកសារមកដាក់ពាក្យបងរំលោះចង់នៅស៊ីមៀបឆាតចប់ពេកភ្លឹបមកមានបាយបាក់បោអត់ម៉ូតូកន្លាំង150ព្រីធ្វើបានអត់បងបងមកខែ100ជឿនប្រហែលឆ្នាំណាយម៉ូតូមកទឹកមានមួយឆ្នាំ3ឆ្នាំម៉ូតូថ្មីមានមួយឆ្នាំ4ឆ្នាំហើយបងជ្រើសរើសបងបងចង់បងមួយឆ្នាំក៏បានដែរជាការសម្រេចចិត្តរបស់បងដាក់ពាក្យជាប់បងមករើសម៉ូតូលីបងមកទិញម៉ូតូបងស្រឡាញ់បងពេញចិត្តបងជិះតេសាបងគិតថាល្អចាំយកចេញតោះត្រង់ណាបងដូចថ្មីមិនពេញចិត្តកន្លែងណាបងដូចថ្មីព្រោះហាងប្រាក់សម្បត្តិគ្មានលក់ម៉ូតូដែលគ្មានគុណភាពมันមានលក់ម៉ូតូមួយចិនម៉ូតូសង្កពួរម៉ូតូឡើងតែម៉ូតូឡើងសេរីម៉ូតូស្កាត់ថ្នាំឡើងម៉ូតូក្រុមមេឡើងអត់មានលក់ចដាច់ខាតលក់តែម៉ូតូស៊ីមស៊ីម៉ូតូអូរីជីណលជាប្រភេទម៉ូតូដែលក្រុមហ៊ុនធានាជូនមកហើយខ្ញុំធានាជូនបងទៀតអឺតម្លៃវា34,000ជាមួយនឹង BMW សេរី18,400ដុល្លារឆាតចុះពេកផ្លឹកមក14,000ដុល្លារបងឆាតចូលពេកមកបងស្រោចសម្លាញ់ចិត្តតោះឥឡូវបងសុំធ្វើការបិទឡាយអរគុណច្រើនមែនតើអញ្ចឹងមកមកអ្នកក៏ចង់ដាក់ពាក្យបងរមួយជំនាញប្រាក់សម្បត្តិជាមួយនឹងសេវាកម្មបងរមួយងាយងាយសេវាកម្មបងរមួយអត់មានលុយក៏អត់មានអ្នកតនីអត់មានទ្រព្យប្រចាំក៏យកម៉ូតូយកទៅជិះបានបងយកម៉ូតូយកទៅជិះជិះបានមួយខែចាប់បងលុយអត់ប្រកាន់ការងារបងអត់ប្រកាន់មុខរបរបងមិនប្រកាន់ថាបងធ្វើការអីអត់ប្រកាន់ថាបងរកស៊ីអីអាយ៉ាសំខាន់ឲ្យតែបងមានការយ៉ាលើទូរស័ព្ទតិចសំខាន់ឲ្យតែបងមានការងារច្បាស់លាស់មុខរបរច្បាស់លាស់បងយកម៉ូតូយកទៅជិះចប់CB CB បងមួយខែ90ដុល្លារ CB 04បងមួយខែ90ដុល្លារបងជាប់ម៉ូតូយកទៅជិះជីបានមួយខែចាប់បងលុយធ្វើការរងចាក់ធ្វើការសំណងជាអ្នកអនាម័យជាសន្តិសុខជាគ្រូបង្រៀនជាបរិជិតតាហ៊ាន VM បងបងអាចដាក់ពាក្យបងរបួសបានទាំងអស់ជាមនាប្រាក់សម្បត្តិតើបងខ្មុំយកអាបានឯបងមាន3លក្ខខណ្ឌឲ្យបងជ្រើសរើសលក្ខខណ្ឌទី1អត់មានលុយកោះអត់មានអ្នកជំនាញអត់មានទ្រព្យប្រចាំចាំ2-3ថ្ងៃបានម៉ូតូលក្ខខណ្ឌទី2បងមានលុយចូលរួមមិន200-300ដាក់ប្រាក់អាចថ្ងៃមកល្ងាចលក្ខខណ្ឌទី3បងមានលុយចូលរួមមិន600-700ដាក់ព្រាមបានព្រាមសង់សូន20សង់សូន20បងមួយខែ80ដុល្លារអ្នកធ្វើការសំណងបងបានធ្វើការសំណងជើងទឹកជើងភ្លើងជើងដាក់ជើងមកសន្តិជាបងបានទៅអស់កាន់3មុខអ្នកធ្វើការសំណងតាក់ញាតិបានស្ពើគួរសារលិខិតជាក់មួយខែខ្វះឯកសារឆាតចូលពេកឆ្នាំកន្លែងណាមួយចង់ដឹងពីតម្លៃម៉ូតូមួយចង់បានម៉ូតូណាមួយចង់ប្រាប់ប្រាស់ឆាតចូលពេកខសួរតេសួរសួរអស់អាចក៏នោមសួរដូចកបាយដាក់ខ្ញុំអាយមិនតន់ខ្ញុំជឿខ្ញុំនៅក្នុង live ទោះជាបងមើលខ្ញុំមើល live ខ្ញុំ10ដង20ដង30ដង40ដង50ដងក៏មិនស្មានបងមកដល់ហាងខ្ញុំម្ដងណាបងមកសួរសិនមកមើលសិនមកឃើញជាក់ស្ដែងសិនថាដូចកបាយដាក់ខ្ញុំនិយាយមែនឬក៏អត់ចាំមកបងមួយខែ400ដែរតើម៉ូតូគេបងខ្ញុំបិចបងអត់មិនវិញខ្ញុំអត់យល់ទេបង C C វាអត់មានទេបងសង020រំលឹកមកខែ80ដុល្លារតែនិយាយពីឆ្នាំបងយកម៉ូតូយកទៅជីខែ6ខែ8បានបងលុយឲ្យគេបងបាន6ខែឡើងទៅបងផ្ដាច់បាននៅពេលដែលបងមកផ្ដាច់គេឈប់កិនការប្រាក់ការប្រាក់នៅសតទាំងមិនពីកាត់ចោលសុបាច់តែ100លេខឆ្នាំពុជជា1000គេមកយកពីបងណាប្រាស័យហនុបងអត់បានទេបងមកខ្លាចតែការប្រាក់ថ្លៃឯងការប្រាក់មាន1.5 1.6 1.7ស្មើនឹង1000ដុល្លារការតែ15ដុល្លារទៅ16ដុល្លារឯង1000ដុល្លារកាត់តែ15ដុល្លារទៅ16ដុល្លារ100ដុល្លារកាត់តែ1ដុល្លារជី60សេនទេបងផ្ដាច់ទៅឈប់ការប្រាក់បងការប្រាក់បងនៅសតទាំងមិនកាត់ចោលសុបិនតែ100ឆ្លាពុះជា1000ទៅយកពីបងណែអញ្ចឹងមកបងរੂរាន់កាន់ឯកសារមកដាក់ពាក្យបងរមួយជាបណ្ណាប្រាក់សម្បត្តិទាំងអស់គ្នាមកបងមកឆ្លងកន្លែងណាបងឆាតសួរចង់តថ្លៃម៉ូតូណាមួយចង់ដឹងពីថ្លៃម៉ូតូណាមួយចង់បានម៉ូតូណាមួយចិត្តប្រាប់ប្រាប់បងឆាតសួរមកតែសួរ PSI 020ថ្លៃវា4000ដុល្លារស្ដាងហៀសម្រាប់ចិត្តស្ដាងខ្លាំងមែនទេចាស្ដាងលះៀងមកស្ដាងខ្លាំងនេះមានថាស្ដាងខ្លាំងលះៀងលះៀងនោះមានតែថាស្ដាងជាទីបំផុតស្ដាងជាទីបំផុតចាស់ចង់ដឹងពីតម្លៃម៉ូតូណាមួយទៀតមកឆាជុំពេកទាំងអស់គ្នាញ៉ៃឡើងរឹងស្គាមនេះចាំជួយញ៉ៃបងមកទូសាមារ៉ាខ្ញុំមកហាមកតែឡើយនៅវត្តមួយទៀតតើបងមកឆ្កកន្លែងណាមួយទៀតបងមកតាមមិនសួរញ៉ាំណាខាងក៏មិនឆាជុំពេកបានគាត់តាមយកលេខទូសាបានជុំរងសេវាកម្មបងរំលងងាយសេវាកម្មបងរំលងអូខ្ញុំឡាយឡើង1ម៉ោងជាងនេះខ្ញុំនៅកកង់មិនបងរំលងឲ្យបានចង់កាប់មុខញ៉ាយទៅដូចខ្ញុំប្រាប់បងចង់ពីមុនខ្ញុំយកបាន25កាក្រងតើឥឡូវខ្ញុំយកអត់បាន
phụ ơi bông bia hiện dù hiện dù trong tớ khăn mà phải vẻ phải nói với thơ ca hiện dù trong tớ như complain chờ complain chờ trong nhưng mà trong ấy ba qua đòn hàng khăn trong nhưng gặp ạ trong mình nó phải vẻ khát còn tớ bông xin mạng chân trong nhưng giờ ban tập buôn vẻ khát nó buôn vẻ khát hay cái thơ lươn trong á thơ thơ mà ngày biết ngày ba mà tô trong á nợ nợ khát cái đó có bông trang có bông sư pray tầm mẹ pray nơ có thông có đại có rẻ nó cùng ban nó chất chất những sự thơ bị lươn nhưng cho tớ dương giờ biết ta lươn chẳng hạn nó hiện nơi khát khát nó chật chật đai chẳng bọng bàn của nó cọc cọc ấy hiện việc ngay đai bội phạt ấy ngay đai chuyên lòng một ngày chứ nhạc bài này cho nó gợi bồn ắt tâm bị ngay máu bài ắt tâm bị ngay máu ắt tâm bị ngay máu có lâu chất học thấp á chúng nó tầm người ta bởi nhóm nhạc bài trong bằng ngày bây phê đôi kê tiết là có lâu mà này đại cả sao phi bây ngay ba mặt tù ắt miên lôi có ắt miên này thì ắt miên trọng 100% ngày ba mà tô miên lôi cho Roman phi rồi bây rồi đặt bạc thêm đặt hai ba lần gì miên lôi cho Roman một mũi rồi bây rồi đặt phiền mang phiền và ngày đó ắt hiện tầm nhà bãi chọn này trong các phật lang có ắt đặt ngày lang có ắt lần gì lang có ắt mà ngày tôi lần gì ắt mỏng và tay cả là ắt đai sụn mà chỉ lên tới tận mắt cỏ còn lại ngày ắt vô luôn mỏng bay ở ngày đại bạc bay về đôi kê thằng ắt mà phê mỏng của ngày nó mệt ắt ắt đại bạc bay về thục quạt đôi kê tay cả là cũng mờ mày mờ cả là ôi เอส5500เฮีย S5500จะนี่ชุนเฮียระยะเป้2ឆ្នាំชื่อประเภทมาโตมาตักมาពីស្រុកកែតំប្រាំងនុកសុម៉ាយชื่อประเภทมาโตកដាក់ពន original original ទៅនេះគុណភាពមាតរយៈពេល2ឆ្នាំមាតកំពុងចាប់ពី150ឡើងទៅ free ធ្វើបានបបោះជួបមកធ្វើការកាត់3មុខតាក់ញាតបានសុភកុសលលិខិតចេះមិនខែបងកាត់ឯកសារ2មុខតាក់ញាតបានមួយសុភកុសលតើណានលត់តតទៅដាក់ឲ្យបងទៅដាក់បាយកានខ្ញុំមានប្តីយីហ្នឹងតោះអញ្ចឹងអរគុណច្រើនមែនតែនសម្រាប់បងណាគាត់ជួយមើលឡាញខ្ញុំអរគុណច្រើនមែនតែនសម្រាប់ការសៀសម្រាប់ការឡាយសម្រាប់ការខមមិនអរគុណច្រើនមែនតែនសម្រាប់ការគាំទ្រចាំស្អាតជាខ្ញុំមកជួបគ្នាម្ដងទៀតអញ្ចឹងខ្ញុំសូមធ្វើការបិទឡាញហើយអរគុណច្រើនទៅទីហើយ Bye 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 bye. អរគុណច្រើនពេលថ្ងៃយើងមកជួបគ្នាម្ដងទៀតស្អែកម៉ោង 11 កន្លះហេយ៉ូ